އެކަމަކު ގޭތެރެ ކަންތައް ކިހިނެއް؟ ގޭތެރެ ކަންތައް ރަނގަޅުވާނެ. ހުރިހާ ކަމެއް ހަމަ ރަނގަޅަށް ހުރި ވޭތޯ. މަންމާ، އެއްކަލަ އަހަރެން ފޮނުވަން ބުނި ދިވެހި ލަވަތަކެއް މަންމައެއް ނުފޮނުވަމެއްނު. އަހަރެން ކިތަންމެ ފަހަރަކު އިބްރާހިމް ކައިރީ ބުނީމޭ ފޮނުވާށޭ. އަދި ސެޓުން ގުޅާފަވެސް އަހަރެން ބުނި. އޭނަ ވެސް ހަމަ ނުވެގެން އުޅެނީއޭ. ދެން ދަރިފުޅު ތި އައީނު. ބޭނުން ވަރަކަށް ޖަހަން ދިވެހި ލަވަ ހުންނާނެ. ދަރިފުޅު އަދިވެސް ހަމަ ކުރީގަ ހާ ކިޔެވުމާ ދުރުތަ؟ މިހާރު ހަމަ ރަނގަޅަށް ކަން. އަދި ޚާއްޞަކޮށް މަންމަ އަތުން ކައްކާފަ ހުންނަ އެއްޗެހި ނުކާތާ މިހާ ގިނަ ދުވަސްވުމަށްފަހު ކޮންމެ އެއްޗެއް ހަމަ ހުސްކޮށްލާނެ. ރޭގަވެސް ދުށީމެއްނު. މަންމަ ތިޔަވަރަކަށް ވެސް އަހަރެން ކުރިއަކު ނުދޭނަންތަ؟ ދަރިފުޅުގެ ބައްޕަ އެދިލެއްވި ގޮތަށް ދަރިފުޅު ވަރަށް ދުރުގަ ބަހައްޓައިގެން ކިޔަވާދިނީ މަންމަޔާ ވަކިން. އެހެންވީމަ މަންމަ ކައިރީގަ ހުންނަ ދުވަސްކޮޅު މަންމައެއްނު ހުރިހާ ކަމެއް ކޮށްދޭ ހިތްވާނީ. ތީވެސް މާ ގިނަ ދުވަހަކަށް ނޫންތަ؟ އަހަރެން މަސައްކަތް ކުރަން ސަރުކާރުން ހަމަޖެއްސީ މާލޭގައި. އެހެންވިޔަސް އެންމެ ރަނގަޅު. މަންމަވެސް މިފަހަރު ދާނަން މާލެއަށް. އެއީ އަހަރުމެންގެ ރެސޯޓްތަކުގެ ކަންތައް ވެސް ނެތް ނުބަލާ ވާކަށެއް. އިބްރާހިމްފުޅާ ހަވާލުކޮށްގެން އޭނަގެ އެ މުރާލިކަމާ ހީވާގިކަމަކާ ހުރިހެނެއް މަންމަޔަކަށް ހިޔެއްނުވޭ. މީ ވޭތުވެދިޔަ 5 އަހަރު ދުވަހު ތެރޭގަ އެއްވެސް ތަފާތެއް އައިސްއަކާ ނެތް. އެއީ ކީއްވެގެން؟ އެއީ އަހަރުމެންގެ ދެ ރަށް ނޫން އެހެން ހުރިހާ ރަށެއް އޮފް ސީޒަންގަވެސް އެބަ ފުލްވޭ. އެއީ ކީއްވެގެންތޯ އިބްރާހިމްފުޅު ކުރެން އަހާލީމަ އޭނަ ބުނަނީ ހަމްދާއޭ ދެ ރަށް ކަމުނުދަނީއޭ. އެއީ ތެދަކަށް ވެދާނެއެއްނު. އެއީ އެއްގޮތަކަށް ވެސް ތެދެއް ނޫން. އަހަރެމެންގެ ދެރަށުގެ މޫދު ނުލާހިކު ސާފު. އަނެކާ ގޮނޑުދޮށްތައް ވެސް އެހާ ސާފު. ކުރިމަތީގަ އޮންނަ ދެފަރުގެ މަންޒަރުތައް އެހާ ރީތިކަމަށް ދުށްމީހުން ބުނޭ. އަނެކާ މަންމަވެސް މިފަހަރު ދަރިފުޅު ބަލާ މާލެ ގޮއްސަ ބަލާލީމޭ. އެހެންވީ ސަބަބަކީ ކޮބާ؟ ސަބަބަކީ އިބްރާހިމްފުޅުގެ ކަންނެތްކަން. އެހެން ރަށްތަކުން ބޭރު ގައުމުތަކުގަ ރަށް އިޝްތިހާރު ކުރަން ނުލާހިކު ބޮޑު ޚަރަދު ކުރަމުންދާއިރު، މީނަ ދެކެނީ މީ ބޭކާރު ޚަރަދެއްކަމަށް. އަދި މަންމައަށް ހީވަނީ އާދަމްފުޅަކީ ވަރަށް ޗާލާކު މީހެއްހެން. މާލޭގެ އެއާޕޯޓްގެ ހުހަށް ހުންނަތާ މީ ކިތައް އަހަރު؟ އަދި ދޭތެރެއަކުން އަލުން އިމާރާތްކޮށް އާ ފަރުނީޗަރު ލާފަ މާ ރީތިވާހެން ވިޔަން. އެއީ ދަރިފުޅުގެ ގެ. ދަރިފުޅާ ވަކިން އޭގަ އުޅޭކަށް މަންމަގެ ހިތްހަމައެއް ނުޖެހޭ. ދެމައިންގެ މެދުގަ ވަކި ދަރިފުޅުގެ ގެ މަންމަގެ ގެ ނުވެދާނެތަ؟ އެކަހަލަ ކަންތައް ކުޑަކުދިންނަކަށް ނޭނގޭނެ. އުނ މަންމާ، އަހަންނަކީ ކުޑަކުއްޖެއް ނޫނޭ. ތިޔައީ މަންމަގެ ލޮލުގެ ނޫރު. ތިޔައީ މަންމަގެ މުޅި މުސްކުޅި އުމުރުގެ ހިޔާވަހި. މަންމަގެ މުޅި ދިރިއުޅުމުގެ ނިޝާނަކީ ތިޔައީ. އެހެންވެ ދަރިފުޅު ދެކެ އެހާ ބޮޑަށް ލޯބިވެވެނީ. އުނ މަންމާ، އަނެއްކާވެސް އެއްކަލަ ބޯދާ ވާހަކަ ދައްކަން ފެށީ. އެއީ މަންމަމެން އަންހެނުންނަށް ބައެއް ފަހަރަށް ދެއްކޭ ވާހަކައެއް. މަންމަޔަށްވެސް މިޒަމާނުގެ ތައުލީމު ލިބުނުނަމަ އެހެން ނުވީސް. އުނ މަންމާ، އަހަރެންގެ ލޯބި މަންމާ، އަހަރެން ދެކެ ރުޅި ނާންނައްޗޭ. މަންމާ، ދެން ކޮންއިރަކު މާލެ ދާނީ؟ މާލެ ދާނީ ހުކުރު ވިލޭރޭ. އެހާތަނަށް ދަރިފުޅުގެ ރައްޓެހި ކުދިން ވެސް މަރުހަބާ ކިޔާ ނިމިދާނެ ކަމަށް ހީވަނީ. އާ، އަހަރެން މިއަދު އެކުދިން ކައިރީ އަންނާނަމޭ ބުނީމޭ. މަންމާ، އަހަރެން އައިސްތު ކައިރިއަށް ގޮސްލާފަ އަންނާނަން. ބަލަ، އެއްޗެތި ދުއްވަންވާނެ ބޯ ބަހައްޓައިގެނޭ. ސޮރީ، ބޯ އެއީ ތަންތާ ބަހައްޓާފަ ހުންނަ އެއްޗެއް ނޫން. ކޮންމެ ފަދަ ކަމެއް ކޮށްފައި ސޮރީއޭ ބުނީމާ ނިމުނީ ދޯ؟ ބައިސްކަލަކުން ހަމަ އެރުނަކަސް ކަމަކު ނުދާނެ. ބައިސްކަލް ދުއްވަން ވެސް އެނގެން ވާނެ. ތިޔަހާ ނުފަރިތައްޔާ ހިނގާފަ އުޅުނީމާ ތިމާވެސް އަދި އެހެން މީހުންގެ ސަލާމަތްކަން ބޮޑުވާނެ. ލައްބަ ލައްބަ. އާދެ އާދެ. އަޅުގަނޑުމެންނަށް ދުއްވަން ނޭނގެނީ. ނަމަވެސް މީގެ ކުރީގަ ބަރުގޮނު ނާޅާ އަންނަ ރޭލު ރޭލޭ ގޭތެރެއަކުން ނުނުކުމެވި. ތިޔަ ދައްކަނީ މިރަށުގެ ވާހަކައެއްނު. މާލެ ދޭބަލަ. ތިޔަހާ ނުފަރިތައްޔާ ލައިސަންސް ވެސް ނުލިބޭނެ. އާދެ، އަޅުގަނޑުމެން ރަށްފުށުގެ ނާތަހުޒީބު ގަބުޅި ކަތީބުންނަށް މިކަހަލަ އެއްޗިއްސަށް އެރުނީމަ ވާނެ މިހެން. ބަލަ، މާލޭ މިހާރު ބައިސްކަލް ދުއްވަންޏާ ލައިސަންސް ވެސް ނަގަން ޖެހެނީތަ؟ ތިޔަ ވަނީ ތިޔަ ކަހަލަ ރޭލު ތަންކޮޅެއް ގިނަވީ ކަމަށް. ރޭލު ރޭލޭ ތިޔަ ކިޔަނީ ދުވަހަކުވެސް ރޭލެއް ދުށިންތަ؟ ނޫން، ރޭލެއް ފެންނާނެ ކިހިނެއްތަ؟ އަޅުގަނޑުމެންނަކީ ބޮއްފެންގަނޑުގަ އުޅޭ ބޮއް. ބޮއްފެންގަނޑުގެ ބޭރުވެސް ނުފެނި އުޅެނިކޮށް މަރުވެ ފަނާވެގެން ހިނގައިދާނެ. ކިތަންމެ މަލާމާތަށް ކަމަށް ހެދިގެން ތިޔަ ބުނަނީ ހަމަ ތެދެއް. ބޮއްވާނެ ބޮކަށް. ލައްބަ ލައްބަ، ކަމަނާގެ ތަޖުރިބާއާ ތައުލީމުގެ ކާރީގަ އަޅުގަނޑުމެންގެ ވާހަކަ ދައްކަވާނެ ކަމެއް ނެތް. ނަމަވެސް މި ހުރިހާ ކަމެއްވީ ކަމަނާ ކަހަލަ ވިދުވަރެއް ފެނުމުން ނިކަމެތި އަޅާގެ ލޯ ފުސްވެގެން ކަމަށް ވުން ވެސް އެކަށީގެން ވޭ ނޫންތަ؟ މިހާރު ދެން އަދި ލަދުކުޑަކުރަން ވެސް ފެށީ ދޯ؟ އަމިއްލަ ސޫރަ ލޯގަނޑަކުން ދުށިންތަ؟ ލޯގަނޑެއް ތޯ؟ އެ ކިހިނެއް ހުންނަ އެއްޗެއްތޯ؟ ބޮއްފެންގަނޑު ލޯގަނޑެއް ނުހުރޭ. ސިއްތިފުޅާ، ކޮބާތަ ޝިއުނާ؟ ޝިއުނާ އުޅުއްވަނީ އެއްޗެއް ގެއްލިގެން. އެ ކޯޗެއްތަ؟ އަޅުގަނޑަށް ކިހިނެއްތޯ އިނގޭނީ؟ އިނގިރޭސިން ބުނުއްވީ. އޯ މަމީ، އޭނާގެ އެއްޗެހި ނާހާ. ސިއްތިފުޅާ، އަހަރެން ބުނީ ބައިސްކަލް ކީއެއް ނޫންތަ؟ އެއީ ބައިސްކަލު ތަޅުދަނޑިއޭ. އަޅުގަނޑަށް ކިހިނެއްތޯ އިނގޭނީ؟ އިނގިރޭސިން ވިއްޔާ ބުނުއްވީ. އެވެސް ތެދެއް. ދިވެހި ބަހުގަ ކޮންމެ ބަހަކަށް ބޭނުންކުރަން ނުލާހިކު ރީތި ބަސްތައް ހުއްޓާ، އިނގިރޭސި ބަސް އެ ބަސް ބަހަށް ބޭނުންކޮށްގެން ވާހަކަ ދެއްކުނީމަ މަންމައަކަށް ރީއްޗެއް ނޫން އެގޮތެއް. ދެން އަނެއްކާ މަންމާއޭ ގޮވާލީމަ ލިބޭ އުފަލެއް މަމީއޭ ގޮވާލީމަކާ ނުލިބޭ. މިރޭ ސްކޫލްގަ މަތި ކޮން ޖަލްސާއެއްތަ؟ އެއީ ސްކޫލްގެ އަހަރީ ދުވަހުގެ މުނާސަބަތުގަ ބޭއްވޭ ޝޯއެއްގަ ރޭގަނޑުގެ ކުލާސްތަކާ އެ ކުލާސްތަކަށް ކިޔަވައިދޭ ޓީޗަރުންގެ ފަރާތުން އައިޓަމެއް ތައްޔާރުކުރުމާ ބެހޭ ގޮތުން ބޭއްވޭ ޖަލްސާއަކު. ލޫޝާ ބުނީ އެ ޖަލްސާގަ އަހަރެން ތައާރަފް ކުރުމަށް އަދިވެސް އާ މުދައްރިސުންނަށް ތައާރަފް ކޮށްދިނުން އޮންނާނެ. ލިއުޝާ ސްކޫލްގަ މަސައްކަތް ކުރާތާ މިހާރު ކިހާ ދުވަހެއް ވެއްޖެބާ؟ ލިއުޝާ އަހަންނަށްވުރެން އެއް އަހަރު ކުރިން ނޫންތަ؟ މިދިޔަ އަހަރު ސިންގަޕޫރުން އައިސްފަ ސަރުކާރުގެ ވަޒީފާގެ އިތުރަށް އިވްނިންގ ކްލާހެއްގެ ވަޒީފާ ސްކޫލުން ހޯދި. ދަރިފުޅަކަށް އިތުރު މަސައްކަތް ކުރާނެ ބޭނުމެއް ނެތް. އެކަމަކު، ހުސްވަގުތުތައް މާ ގިނަވާ ވެއްޖިއްޔާ. އޯ މަމީ. ސޮރީ، ސޮރީ، ސޮރީ. މަންމާ، އަހަރެން އެކަންވެސް ކުރާ ހިތްވޭ. ރިސޯޓުގެ މަސައްކަތުގައިވެސް މަންމައަށް އެހީވެދޭނަމޭ. ލައްލާ، ރިސޯޓުން ފޮނުވި ކާޑު އެބައޮތޭ. ރިސޯޓެއް ނޫނޭ، ރިސޯޓެއް. ލައްބަ، ލައްބަ، ރިސޯޓު. މަނިކެކޭ ކިއްތިފުޅެކޭ ހަމަ އެއްގޮތެއްނު. ގޮސް ބުނޭ އަހަރެން އެބަ ދަމޭ. ކިއްތިފުޅާ، ޖިއުނާ ނިމުނީ ދަށްޓަށް ނަގާ، އަހަރެން މި ދަނީ އިނގޭ. އަހަރެންވެސް މި ނިމުނީއޭ. ލޫޝާ އައިތާ ވަރަށް ގިނައިރު ވެއްޖެތަ؟ އާ، މީ އަހަރެންގެ ފުލް ޓައިމް މަސައްކަތް. އިށީނދެ. ކަލޭ މޮޔަވީތަ؟ އަހަރެންގެ ފަހަތުން މިތަނަށް ތިއައީ. އަހަރެން އެއްވެސް މީހެއްގެ ފަހަތުން އަޅައިގެން ނާންނަ. މާލޭގަ ވަރަށް އެހެން ނޫޅެން. ސިންގަޕޫރުގަ އެހެން ފިރިހެން ކުދިން އުޅޭތީވެ ޝިއުނާއަށް އެހެން ހީވެލެއްވީ ކަންނޭނގެ. މަލާމާތް ކުރާނެ ކަމެއް ނެތް. އަޅައިގަނެ ނޫޅެންޏާ އަހަރެންގެ ނަން އެނގުނީ ކިހިނެއް؟ މާފު ކުރައްވާ މަ ސާހިބާ. އަޅުގަނޑުމެން ކަހަލަ ތަނެއް ދޮރެއް ނޭނގޭ މީހަކަށް އެ ރަށަކަށް އެރުނީމަ، އެ ރަށެއްގަ ތިބޭ އެންމެ ފޯރާ ކަމުވޮށިގެންވާ މީސްމީހުންގެ ނަން އެނގިދާނެ ނޫންތޯ؟ މިރޭގެ މި ޖަލްސާއަކީ ބައެއް ޓީޗަރުންނަށް ކިޔާލައިގެން ދެއްކަމެއް ހަމަޖައްސާލެވެން ބޭއްވުނު ޖަލްސާއެއް. ދެން އޮތީ އާ ހެޑްމާސްޓަރ ތައާރަފްކޮށް އެރުވުން. އެއީ މި އަޙްމަދު ފުއާދު. އޭނާއަކީ އަމީނިއްޔާ ސްކޫލުގަ ވަރަށް ގިނަ ދުވަސް ވަންދެން ކިޔަވާދެއްވި ބޭކަލެއް. އަދި ދާދި ފަހުން ދެކުނުގެ އަތޮޅެއްގައިވެސް ހެޑްމާސްޓަރެއްގެ ހައިސިއްޔަތުން ވަރަށް ގިނަ ދުވަސް ވަންދެން ޚިދުމަތް ކުރައްވާފަ ހުންނެވި ބޭކަލެއް. މިހާރު ކޮންސަރޓް ނުވަތަ ވަރަށް ކައިރިވެފަ ވަނީ. އެހެންވީމަ ގޭތެރެއިން އެކަމާ ހަވާލުވެލައްވާނީ ކޮން ބޭކަލެއްތޯ؟ އަޅުގަނޑު ކިތަންމެ އާނަމަވެސް ޝިފާނާ އަޅުގަނޑު ދަންނަ ކުއްޖެއް. އެހެންވީމަ ޝިފާނާ އެކަންތައް ހަވާލު ކުރިއްޔާ އަޅުގަނޑަށް ހީވަނީ ވަރަށް ރަނގަޅުވާނެ. ދެން ތަފާތު ހުސެން ނެތިއްޔާ އެގޮތަށް ނިންމާލީ. އަޅުގަނޑަށް ފެންނަނީ ކޮންމެ އަހަރަކުވެސް ހުށަހަޅާ އައިޓަމް މިއަހަރު ހުރިހާ ޓީޗަރުންގެ ފަރާތުން ޝިއުނާ އެއަށް ހަވާލުކުރަން. އަހަންނަށްވެސް ފެންނަނީ ތިޔަގޮތަށް. އެކަމަކު ޝިއުނާ ކެރޭނެބާ؟ ލައްބަ. އިބްރާހިމްފުޅު އާދެބަލަ ތި ދައްކާ ވާހަކަ ދައްކަން މިތާ ކައިރި. އާދަމް އަލީއަކީ އަޅުގަނޑަށް ވުރެ ޒުވާން އަދި ކިޔަވަން ހުރި ކުއްޖެއް. ދެން ވިސްނަވާ. އަޅުގަނޑަށް ހެދޭނެ އޭނަ ބުނާގޮތް ނޫންތޯ؟ ހެދީމަ ހަރަދުވެސް ކުޑަ. ޒުވާނަކަސް އަދި ކިޔަވައިގެން ހުއްޓަކަސް، މީހަކީ ރަނގަޅު ހީވާގި މީހެއް ކަމުގަ ނުވަންޏާ އެއިން ކުރާނެ އެއްވެސް ފައިދާއެއް ނޯންނާނެ. ދެން ތިބުނާ ޚަރަދުގެ މައްސަލަ. ޚަރަދު ކުޑަވުމަކީ މިހާރު ރަނގަޅު ކަމެއް ކަމުގަވެސް ފެނިދާނެ. އެހެންނަމަވެސް މުސްތަޤްބަލްގަ އެއީ ތަނަށް ލިބޭ ގެއްލުމެއް. ތަނުގެ ފެންވަރު ދަށްވުން. އެކަމުގެ ސަބަބުން މުސްތަޤްބަލްގަ އަހަރުމެންނަށް އަންނަ މެހްމާނުން މަދުވުން ވެސް އެކަށީގެންވޭ. ހަމްދާ ވިސްނައިދެއްވީމަ އަޅުގަނޑަށް ވެސް އިނގޭ ތިޔަހެންކަން ވާނެ. ކޮބާތަ އާދަމް އަލީ؟ ބޭރުގަ ހުންނެވި. ގޮވާލަބަ. އާދަމް އަލީ، އާދަމްފުޅާ، ހަމްދާބެ ގޮވާލައްވާ. ތިޔައީ ދޯ އާދަމް އަލީއަކީ؟ ލައްބަ އަޅުގަނޑު. އިބްރާހިމްފުޅާ ދެންމެ އަހަރެން ރިސޯޓްތަކާ ބެހޭގޮތުން ވާހަކަ ދައްކާލައިފިން. އާދަމް އަލީއަކީ ރިސޯޓްތަކުގެ އެސިސްޓެންޓް މެނޭޖަރ ކަމަށް ވާތީ، އާދަމް އަލީ ކައިރި ބުނަން ޖެހެނީ ރިސޯޓްތަކުގެ ކަންތައް ހުރީ އަހަރެން މާ ހިތްހަމަޖެހޭ ގޮތަކަށެއް ނޫނޭ. ދެން މާދަން އަހަރެން ރިސޯޓްތައް ބަލާލަން ދާނެ. ދިޔައިމަ އެނގިދާނެތާ. ގޯސްކޮށް ހުރި ކަމެއް ފެނި ނުލައްވާނެ. އާ، އެންމެ ރަނގަޅު. ދެން ދިޔަސް އެންމެ ރަނގަޅު. އިބްރާހިމްފުޅާ، މިއަހަރަކީ ޝިއުނާ 21 އަހަރު ފުރޭ އަހަރު. ވީމަ ހުރިހާ ކަމެއް ވާނީ ހަމަޖެހިފަ ހުންނަ އެންމެ ރަނގަޅަކަށް. އިބްރާހިމްފުޅަށް ވެސް މިކަން ރަނގަޅަށް އެނގޭނެ. ލައްބަ، ހަމްދާ ތިޔަ ކުރެއްވި ތެދުވެރި މަސައްކަތަކީ ވަރަށް މަދުފަހަރެއްގަ ނޫނީ ނުފެންނާނެ ކަމެއް. ހަ މީހުން 12 ދުވަހު ކުރާ މަސައްކަތެއް ހަތަރު މީހުން ކުރާނެ ދުވަސް ހޯދަން މި ނަންބަރު މި އަންނަނީ. އެހެންވެ ވިސްނަންވީ ހަ މީހުން މަސައްކަތެއް މި ކުރަނީ 12 ދުވަހު. އެހެންވެ ހަތަރު މީހުންނަށް މަސައްކަތެއް ކުރެވޭނީ މަދު ދުވަހުންތޯ ނުވަތަ ގިނަ ދުވަހުންތޯ؟ އެހެން ވިސްނާލީމަ އެބަ އެނގޭ މީހުން މަދުވީމަ މަސައްކަތް ކުރެވޭނީ ގިނަ ދުވަހުންކަން. އެހެންވީމަ މި ނަންބަރު ހަދާއިރުގަ ފުރަތަމަ ހޯދަން މި ޖެހެނީ ދުވަސް. އެހެންވީމަ ދުވަސް މިގޮތަށް ބައިންދާފަ ކުޑަ އަދަދު މީހުން މަދުވާ ކަމަށް ވަންޏާ، މީހުން ގިނަވާ ކަމަށް ވަންޏާ ބޮޑު އަދަދު މަތީގަ، މީހުން މަދުވާ ކަމަށް ވަންޏާ ކުޑަ އަދަދު މަތީގަ. އެހެންވެ މިހާރު މިވައްތަރުގެ ނަންބަރު އެނގިދާނެ ހުރިހާ ކުދިންނަށް ވެސް. އެހެންވީމަ ދެން މިރޭ ނިންމާލީ. ދެން ރޭގަ ނަންބަރުތައް ހަދައި އަންނާނެ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް. މިހާރު ދެން އޮތީ އިނގިރޭސި ގަޑި. މިރޭ މީ އަހަރެން މި ކްލާހަށް އައި އެންމެ ފުރަތަމަ ރޭ. އެކަމަކުވެސް ރަނގަޅަށް ކިޔަވައިދެވޭތޯ އަހަރެން ބަލާނަން. އަނެއްކާ މިތަނަށް ވެސް ކަލޭ އައީތަ؟ ކުދިންނޭ، މިރޭ މީ ދިވެހި ގަޑިއެއް ވަގުތެއް. ލައްބަ. މާފުކުރައްވާ. އަނެއްކާވެސް ގޯސް މިހެދުނީ އަޅުގަނޑަކަށްނު. އޭ ދަރިފުޅާ، ބާލީހަށް ތިޔަ ބާލަނީ ކާކު ދެކެ އައިސް މޫޅޭ ރުޅިއެއްތަ؟ މިހާރު ކިޔަވައިދޭން މިދާ ރޭގަނޑު ކުލާހަށް ދެވޭވަރެއް ވެސް ނޫން. އެޔޯ އަނެއްކާ، ކުދިންކޮޅު ބޮޑެތިވެފަ ނުބައިވީތަ؟ މަންމާ، ކުދިންކޮޅެއް ނޫން، ޓީޗަރެއް. ވަރަށް އަހުލާގެއް ނެތް ޓީޗަރެއް. ރޭގަވެސް ހުރިހާ ކުދިންގެ މެދުގަ އަހަރެންގެ އަގުވައްޓާލަން މަސައްކަތްކޮށްފި. އެއީ ކިހިނެއް ހަދައިގެން؟ އެއީ އަހަރެން އެ ކްލާހުގަ ހުއްޓާ ގޮސް، އެއީ އަހަރެންގެ ގަޑިއެއް ނޫނޭ ބުނެގެން. ހަގީގަތުގަވެސް އެއީ ދަރިފުޅު ގަޑިއެއް ނޫންތަ؟ އެހެންވެއްޖެ އޭނައެއް ކުށެއް ނެތެއްނު. ދަރިފުޅު މާ ރުޅިއަވަސް ކުރަނީ އަދިވެސް. އެހެން ރުޅިއަވަސް ކުރުމަކީ ވަރަށް ގެއްލުން ހުރި ކަމެއް. ދިރިއުޅުމުގަ ވަރަށް ބޮޑެތި ހިތާމަތަކާވެސް އެކަމަށް ކުރިމަތިލާންޖެހޭ. ދަރިފުޅާ، މަންމަ މިއަދު ތަންކޮޅެއް އަވަހަށް ރިސޯޓަށް ދާން އުޅޭ ދުވަހެކޭ އިނގޭ. އެ މީހުން ހަދާ ގޮތެއް ވެސް ބަލާލަމާނު ދޯ. ދަރިފުޅު ތައްޔާރުވެލައިގެން ސައި ބޯލާ. މަންމަ ސައި ބޯނީ ވެސް އެތަނުން އިނގޭ. ދަނީ އިނގޭ. މަންމާ، އަހަރެން ވާހަކައެއް ބުނެވިފަ އެބައޮތް. އެއީ ކޮން ވާހަކައެއްތަ؟ އެއީ ސްކޫލްގެ އަހަރީ ދުވަހުގެ މުނާސަބަތުގަ ޓީޗަރުންގެ ފަރާތުން އައިޓަމެއް ބާއްވާތީވެ. އެ އައިޓަމްގަ އަހަންނަށް ލަވައެއް ކިޔަން ޖެހޭތީ ލަވައެއް ހޯދަދޭށޭ. ދަރިފުޅަށް ރީތި ލަވައެއް ދަރިފުޅު ހޯދާލަން ކިޔާލީމަ ވީނު. މަންމައަކަށް ނޭނގެ ކިޔާނެ ލަވައެއް. މަންމާ، ބޭނުމީކީ މިހާރުގެ ލަވައެއް ނޫން. މިހާރުގެ ލަވަ އަޑުއަހާ ހުންނާނީ މީހުން ފޫހިވެ. އެހެންވީމަ ބޭނުމީ ކުރީގެ ރީތި ލަވައެއް. އާ. ދެން ފެނޭތޯ ބަލާލަދޭނަން އިނގޭ. މަންމަ ހާދަ ރަނގަޅޭ. ދެން ދޭ އަވަސް ކުރޭ. ދެން ހެދުން ވެސް އަޑުވެދާނެ ދެން. ދެން ދާން ވެއްޖެ. އާދަމް، ރެސްޓޯރެންޓް ކަންތައް އެގޮތަކަށް އަހަރެން ހިތްހަމަޖެހޭ ގޮތަކަށް ނޫން ހުރީކީ. އެއީ އެގޮތަށް ތައްޓަކަށް ޗައްކިޔާފަ ޖޭމް ގުޅައަކާ ބަޓަރު ގުޅައަކާ ޖެއްސަކަސް ކަމަކު ނުދާނެ. ކުދި ޖޭމް ޕެކެޓާ ބަޓަރު ޕެކެޓް ހުރެއެއްނު. އެކަހަލަ އެއްޗެހި ވާނެ ބަހައްޓަން. ދެން އަނެއްކާ ސައިޑް ޕްލޭޓްސް ވާނެ ހަމަ ކޮންމެ މޭޒެއްގަ ބަހައްޓަން. ވޭޓަރުން ކައިރި ބުނީމަ އެމީހުން އެކަން ކުރާނެ. މިތާކު ނުހުރޭ ތިޔަ ބުނުއްވާ ކަހަލަ ކުދި ބަޓަރު ޕެކެޓާ ކުދި ޖޭމް ޕެކެޓެއް. މާދަމާ ފެށިގެން ބަހައްޓާނެ. ކުރިއަށް އޮތްތަނާ ސަޕްލައި ޑިޕާޓްމަންޓާ ގުޅައިގެން ހޯދާ. ނިދި ވަގުތު ރޫމްތައް ހުރީ. ކޮބާ ކަންތައް ކިހިނެއް؟ ރަނގަޅު. މިހާރު މި ނިމެނީ، ފާޚާނާސް މިހާރު އެހެރީ ނިމިފަ. ފާޚާނާ ނިމިފައޭ ބުނިއިރު ސައިބޯނިތަކެއް ބަދަލު ނުކުރަންތަ ދުވާލަކު އެއްފަހަރު؟ ސައިބޯނި ބަދަލު ކުރާކަށް އަންގާކަށް ނޯވޭ މިތާކު. އެއީ ހަފްތާއަކު އެއްފަހަރު ބަދަލު ކުރަން އަންގާ ހުންނަ އާދަމް އަލީ. އެހެން ކަމަކު ނުދާނެ. ދުވާލަކު އެއްފަހަރު ސައިބޯނިވެސް ވާނެ ބަދަލު ކުރަން. ތުވާއްޔާ އެނދުފައްޗާވެސް ވާނެ ބަދަލު ކުރަން. ހަނދާން ކުރައްޗޭ. މިޒަމާނުގެ ކުދިންގެ ހިތަކީ އެނބުރޭ ވަހުތާނެއް ކަހަލަ އެއްޗެކޭ ބައްޕަ ތިޔަ ބުނުއްވަނީ ކީއްވެގެން؟ އެއީ ދަރިފުޅު ރޭގަނޑު ކުލާހަށް ކިޔަވައިދޭން ފޮނުވުނީ ފުރަތަމަ މަޖުބޫރު ކަހަލަ ގޮތެއްގަ. އެހެން ނަމަވެސް މިހާރު ދަރިފުޅު ތިބުނަނީ ރޭގަނޑު ކިޔަވައިދޭން ދާން ތިމަންނަ ނުލާހިކު ބެޔޭ. މިހާރު މިކަހަލަ ކަންތައް މިހެން ދިމާވާތީ ވެސް އިނގެއެއްނު މިހާރު ދަރިފުޅުމެންގެ ޚިޔާލަކީ އެއްދުވަހުން އަނެއް ދުވަހަށް ތަފާތުވަމުން ބަދަލުވަމުން އަންނަ އެއްޗެއްކަން. ވަކި އެހެންވެގެން ނޫން އަޅުގަނޑު ދެ ކަންތައް ވެސް ހަމަ ކުރާހިތްވޭ. ކަލޭފާނާ ހެދި އަހަރެން ހަމަ ހައިރާންވޭ. އޭނަ އެތަނަށް އެ ދާހިތްވަނީ ކޮންމެސް ކަމެއްވާތީ. މުހައްމަދުބެ އައިސް އަބަދުވެސް ދައްކާނެ އެކަހަލަ ކޮންމެސް ވާހަކައެއް. ބައްޕާ ދެން އަޅުގަނޑު މިދަނީ އިންޑޯ. އޭނާ އެތަނަށް ދާހިތްވާ އަނެއްކާ ކޮންކަހަލަ ކަމެއް؟ ފަހަރެއްގަ ޒުވާން އަންހެން ކުދިން އެތާ އުޅޭތީވެސް ހިނގައިދާނެނުން. މިހާރު އަދި އޭނާ މީހަކާ އިންނަ ވަރެއްވެސް ނުވެއެއްނު. ނޫނޭ ނޫނޭ، މިހާރު އޭނަވެސް މީހަކާ އިންނަވަރު ވެއްޖެ. ކަލޭފާނުވެސް ހަމަ އެހާކަށް އުމުރުގައެއްނު މީހަކާ އިންނީ. މަށަށް ހީވަނީ މިހާރު ކަލޭފާނުވެސް އާކޮށްލިއްޔާހެން ރަނގަޅުވާނީ. ނޫނޭ ނޫނޭ، ދެން އަހަރެން މީހަކާ އިންނާކަށް ގަސްތެއް ނުކުރަން. ޝިފާނުގެ މަންމަ މަރުވުމަށްފަހުގަ ދެން މީހަކާ އިނުމުގެ ކަންތައް މުޅިން ނިމުނީ. ދެން އަނެއްކާ މި އުމުރަށް ދިޔާމަ ދެން މީހަކާ އިނުމަކީ އެއީ އަހަރެން އެންމެ މިހާރު ފޫހިވާ ކަންތައް. އެހެން ނަމަވެސް ޝިފާން އެތަނަށް ދާ ސަބަބެއް ވާނެ ބަލާލަން ކަލޭފާނު. އާ، އެހެންވެއްޖެ ތިކަންތައް ވާނެ މުހައްމަދު ކޮންމެވެސް ބަލާލަން. އެއީ މުހައްމަދު ނޫނިއްޔާ ތިކަހަލަ ކަންތަކެއް ބަލަން އެންމެ އެކަށީގެންވާ މީހަކުވެސް އަހަރެން ކައިރިއަކު ނުހުންނާނެ. އެއީ މުހައްމަދަކީ އަހަރެންގެ އެންމެ ގާތް އެކުވެރި ރަހްމަތްތެރިޔާ. އެހެންވެ ކޮންމެވެސް ވާނެ ތިކަންތައް ބަލާލަން. މި ޝިފާނުގެ ކަންތައް ހާދަ ބޮޑުވެއްޖެ. މިހާރު ވަރަށް ގިނައިން ލަނޑުވެސް ލިބެން ފަށާފި. ޝިފާނަށް ކޮންމެސް ކަހަލަ ލަނޑެއް ދޭންވީނު. ތީ ވަރަށް އެހެން ކަހަލަ ކަމެއް. ނަފްރަތަކީ ލޯބީގެ ފެށުމޭ ބުނޭނު. އައްޗީ، އެއީ ދެން ކާކު؟ ބަލަން ހުރެބަލަ، ވަރަށް ވަރުގަދަ ލަނޑެއް ދޭނަން. ލިޔުޝާ، ކޮބާ މިރޭ ގަޑިއެއް ނެތްތަ؟ މިރޭ ގަޑިއެއް ނެތް. މިފަހަރު ވަރުގަދަ ލަނޑެއް ދޭނަން. މަންމާ، ކޮންއިރަކު އޮފީހުން އައީ؟ އިރުކޮޅެއް ވެއްޖެ އައިތާ. މަންމަ ދަރިފުޅު އެއްކަލަ ކޮންސެޓުގަ ކިޔާނެ ލަވައެއް ހޯދިއްޔޭ. އެހެންތަ؟ ކޮބާތަ އެ ލަވަ؟ އިހަށް މަޑުކޮށްލަބަލަ. އެ ނުދާނެ އެއްވެސް ތާކަށް. އިހަށް ހިނގާބަ އެއްކޮށް. ނޫން މަންމާ، ކާއެއްޗިއްސަށް ނުދާނެ އެއްވެސް ތާކަށް. އެކަމަކު މިރޭ އަހަރުމެންނަށް ބޭރަށް ދެވުނީ ވެސް ނުކައިނު. އެހެންވެ މިހާރު ކާއެއްޗިހި ހުންނާނީ މުޅިން ފިނިވެފަ. މަންމަ ބުނާ ގޮތް ވެސް ވާނެ ހަދަން. ސިއްރެއް ބުނަންތަ؟ ބުނެބަ. މުޅި ދުނިޔޭގައި ވެސް އަހަރެން މަންމަ ހާ ރަނގަޅު ލޯބި މަންމައެއް ނެތް. ނޫނޭ މި ދަނީއޭ. ތިކުރި އެހާ މުހިންމު ފޮތްތަކެއްގެ މައްސަލައިގަ މިހާރު ނާޒިރު އޭނަ ގެންގޮސް ކަނޑާލައްވައިފި. އަހަންނަށް ކިހިނެއް އެނގޭނެ އެހާ މުހިންމު ފޮތްތަކެއް ކަމެއް އެއީކީ؟ އަހަރެން ސަމާސައެއް ކުރި ކަމެއް ވިއްޔަ. މިހާރު ކޮބާތަ ޝިފާން؟ މިހާރު ވެއްޖެ އޭނަ ކުލާހު ކުދިންނާ ސަލާމް ކުރަން ގޮސް ދެވޭވަރަށް މާފަށް. ޝިފާން. ޝިފާން. ޝިފާން، އަހަންނަށް މާފު ކުރޭ. އަހަރެން އެއީ ސަމާސައެއް ކުރި ކަމެއް. އަހަރެން ޕްރިންސިޕަލްއަށް އެ ހުރިހާ ވާހަކައެއް ދަންނަވާނަން. ޝިއުނާ ކޮންމެ ކަމެއް ކުރިޔަސް ވެސް އަހަރެން ޝިއުނާއަށް މާފު ކުރާނެކަން އަދިވެސް ނޭނގެނީތަ؟ މިހާރު އެނގިއްޖެ. کیا دے މިރާގުންނޭ އުއްމީދު ކްޔާ ދެވެނީ، ހަމްދަރްދުވާން ތޯއޭ އަންގާ ނުލާން ހޭ. ވިސްނާ ހުރީމެ އުފަލުން ދޭހުން ޚިޔާރުވީތީ، މުޅި އުމްރުގާ އެދެންޏާ އަންގާ ދެވޭނެ. ކްޔާ ދޭ މިރާގުންނޭ. ދާންހޭ މަވީ ހޯދަން، ޔާރާގެ ހިތް ހޯދަން، ޖާނާ ފުރާނަ ދީގެން އާލާވެދާނެތޯ؟ ހޯ ދާންހޭ މަވީ ހޯދަން، ޔާރާގެ ހިތް ހޯދަން، ޖާނާ ފުރާނަ ދީގެން އާލާވެދާނެތޯ؟ އަންގާލަދޭށޭ އަދުކަލާ، އަދުކަލާ. ވިސްނާ ހުރީމެ އުފަލުން ދޭހުން ޚިޔާރުވީތީ، މުޅި އުމްރުގާ އެދެންޏާ އަންގާ ދެވޭނެ. ކްޔާ ދޭ މިރާގުންނޭ. ކޮބާ މާދަމާގެ އެރައިވަލްސް ލިސްޓް ގެނެސްބަ. މާދަމާ ހަމަ ސިންގަޕޫރ އެއާލައިނުން 35 މީހުން އަންނާނެ. ލައްބަ. ލައްބަ އަންނާނެ. އެކަމަކު އެއް ރޫމުގެ މައްސަލަ އެބަހުރި. އެ ރޫމުގަ ތިބި ކުޑަކުދިންކޮޅު އަޅުގަނޑު ގަސްތުކުރަނީ އެކުދިންގެ މައިންބަފައިން ކައިރިއަށް ބަދަލުކޮށްލަން. އެ ފެމިލީ އެއް ކޮޓަރިއަކަށް ބަދަލު ކުރެވޭނެހެން ހީވޭތަ؟ އެކަންތައް ހަމަޖެހޭނެ އިނގޭތޯ. ދެން އޮތީ ފްރެންޗް ދެ މީހެއްގެ މައްސަލަ. އެވެސް މިހާރު އެއްވެސް ކަމަކަށް ނުވޭ. އެ ދެ މީހުން މިހާރު އެއްބަސްވެއްޖެ އެއް ކޮޓަރިއަށް ބަދަލުވާން. ހަލޯ. އާ، އެންމެ ރަނގަޅު. އެކައުންޓެންޓަށް ގޮވާލަދީބަ. ހަލޯ. މަންމަ ދެން ކޮންއިރަކުންތަ އަންނާނީ؟ އަވަހަށް އާދެބަލަ. އަވަހަށް އަންނައްޗޭ. އަހަރެން މަޑުކޮށްލާނަން. ކޮބާ ކިހިނެއްތަ ވީ؟ މަންމައަށް އަދި އިރުކޮޅެއް ފަހުންނު އާދެވޭނެ. އަދި ލަސްވެގެން އުޅޭކަށް ނުވޭނު. ކޮންސެޓް ފެށެން ވާއިރަށް އެރަށުން ފުރައިގެން އާދެވޭވަރު ވާނެ. މަންމަ ދުވަހަކުވެސް ގަޑިއަކަށް ތަނަކަށް ނުދެވޭނެ. ކަންބޮޑު ނުވޭ. އަދި ވަގުތު އެބައޮތޭ. މަންމަ އަދިވެސް ނުދުރުވަނީތޯ؟ ނާދެ، މިއުޅެނީ ނައިސްގެނެއްނު. އެހެންވެ ދެން ކޮންސެޓަށް ދުރުވަންވީނުންތޯ؟ މަންމަ ނުލާ ކިހިނެއް ދާނީ؟ އާ، މަންމަގެ ރަންދަރުފަށް ނުދާނެ މަންމަ ނުލާ އެއްވެސް ތާކަށް. ދެން އެހެން ބޭފުޅުން ގާން ކޭމްޕް ބަލަން ދުރުވަންވީނުންތޯ؟ ތައްޔާރު؟ ނޫނޭ، ކައިގެން ލަވައެއް ނުކިޔޭނެ. ލިބެން ކާއެތިކޮޅު ހިނދުނީތާ ދޯ؟ ނޫނޭ، އެކަމާ ހާސްނުވޭ. ކާންދީފާނަން. ހިނގާ ކާން. ހިނގާ. ނޫނޭ، ކޮންސެޓް ނިންމާލާފަ އައިސް ކާނީ. މިރޭވެސް ހަމަ ހަވާ ފަރިއްކޮޅުވެފަ ޕަރީޒާދުންނާ ވީވަރު ދޯ ވާނީ. އޭ، ޕަރީޒާދުންނޭ ކިޔަން ކީކޭތަ ކިޔަނީ؟ އެއީ އަހަންނާ މަންމަޔާ މަދުން ކާތީވެ އޭނަ ކިޔާ އެއްޗެއް. ވަރަށް މަޖާ މީހެކޭ ދޯ. ދޭބަ މަންމަޔަށް ފޯނުކޮށްލަން. އެރަށުން ފުރައިފިތޯ ބަލާލަން. ހަލޯ، ހަމްދާ ފުރުވައިފިތަ؟ އަހަ، މަންމަތަ؟ މަންމަ އަދިވެސް ނުފުރަނީތަ؟ މަންމައަކަށް އާދެވޭކަށް ނެތޭ. އެއްކަލަ ކަންތައް ސާފުކޮށްލައިފިން. އެކަންތައް ވީގޮތަކީ މި ރޭގަނޑު ސްކޫލަށް ކިޔަވައިދޭން ދާ ޝިއުނާ ކިޔާ އަންހެން ކުއްޖެއް އެއީ. އެ ކުއްޖާގެ ކަންތަކާ ހެދި މި ހުރިހާ ކަމެއް ވެސް ވަމުން މި ދަނީ. އެއީ މި ބީރައްޓެއްސެއްގެ ކުއްޖެއް، ހަސަން މަނިކޭ ކިޔާ މީހެއްގެ ކުއްޖެއް އެއީ. އޭނަގެ ދެ ރިސޯޓު ވެސް އޮވޭ މާލޭގަ. ނިކަން ބޮޑު މުއްސަންޖެއް. އެމީހުންގެ މަންމަ ވެސް މިހާރު ދިރިއުޅެމުން ގެންދަނީ މާލޭގަ. ބައްޕަ މިހާރު ވަނީ ނިޔާވެފަ. އެހެން. އިށީންނަ. މަންމާ، ހެޑްމާސްޓަރ ދުރުވެއްޖެ. ސިއްތިފުޅާ، ފިނި އެއްޗެއް ގެނެސްބަލަ. ޝިއުނާ، މީ ކާކު ފޮޓޯއެއްތަ؟ މީ އަޅުގަނޑު ބައްޕަގެ ފޮޓޯއެއް. އެހެން؟ އަޅުގަނޑު ވަރަށް ކުޑައިރު ބައްޕަ ނިޔާވެއްޖެ. އަންނަން ފެން ހިފައިގެން. މަންމާ، މަންމަ ހާދަ ލަހޭ. މަންމާ، ހާދަ ލަހަކުން ތި ނިކުތީ. މީ ދޯ އެ ފޮތް. ދެން މިހާރު ގޮސްބަލަންވީ. ފޮތް ގެންގޮސްދޭނެ ސްކޫލަށް. މަންމަ އަނގައިންވެސް ނުބުނަނީތަ؟ ހެޑްމާސްޓަރ އަވަހަށް އެ ދުރުވީ. އޭ ހަމްދާ، އަހަންނަށް ހީވަނީ ދެން އެ ފެށެނީ ހަމްދާގެ ލަވައެއް. އަވަސް ކުރޭ. އަޅުގަނޑު ނިމުނީ ދެން. އާދެ، މީ އަޅުގަނޑުގެ ޕްރޮގްރާމްގެ އެންމެ ފަހު ލަވަ. އާދެ، ކޮންމެ ރެޔަކު ފަދައިން އަޅުގަނޑުގެ އެންމެ ފަހު ލަވައިގަ އަޅުގަނޑުގެ ޕާޓްނަރ އަޅުގަނޑާ ބައިވެރިވާނެ ކަމަށް ހީކުރަން. ކޮބާ، އަހަރެން ބުނީމެއްނު. އަޅުގަނޑު ވެސް މި ނިމުނީ ދެން. އަހަރެން ވެސް މިދަނީ ހޯލް ތެރެއަށް ލަވަ އަޑުއަހަން. އިނގޭ ހަމްދާ. އަޅުގަނޑުގެ ފިރިކަލުން ކޮންމެ ރެޔަކު އަޅުގަނޑު ލަވަ ކިޔާއިރު އިންނެވީމަ އަޅުގަނޑަށް އިތުރު ހިތްވަރެއް ވެސް ލިބޭ. ހާލަތު އަދު މިވަނީ ބަދަލެއް ވެވިފާ ދުނިޔެ. ގުޅުމުން ހިތާ ތިޔަ ހިތްމަގޭ ލޯބިން އާލާވީ. ހާލަތު އަދު މިވަނީ ބަދަލެއް ވެވިފާ ހާލަތު އަދު މިވަނީ. ތަރިތައް އެ ހަނާ އަޅަނީ، އިރު ހަނދުގެ ރުހުން ލިބެނީ. ތަރިތައް އެ ހަނާ އަޅަނީ، އިރު ހަނދުގެ ރުހުން ލިބެނީ. މުޅި ކައުނު އުފާ ކުރަނީ، ލޯބިން އާލާވީ. ހާލަތު އަދު މިވަނީ، ބަދަލެއް ވެވިފާ ދުނިޔެ. ގުޅުމުން ހިތާ ތިޔަހީ މަގޭ ލޯބިން އާލާވީ. ހާލަތު އަދު މިވަނީ. މޮހިދާނެ ތަނެއް ނުމެދީ، ޖެހި ބާރު ގޮށޭ މިއޮތީ. މޮހިދާނެ ތަނެއް ނުމެދީ، ޖެހި ބާރު ގޮށޭ މިއޮތީ. މެހިގެން ދެ ފުރާނައީ، ލޯބިން އާލާވީ. ހާލަތު އަދު މިވަނީ، ބަދަލެއް ވެވިފާ ދުނިޔެ. ގުޅުމުން ހިތާ ތިޔަހީ މަގޭ ލޯބިން އާލާވީ. ހާލަތު އަދު މިވަނީ. ފަރިކަން ދެކެލާ ޝާހީ އަރިހުން ނެފިލާނީ. ފަރިކަން ދެކެލާ ޝާހީ އަރިހުން ނެފިލާނީ. މަރިޔާދު މި ފުރިހަމަވީ، ލޯބިން އާލާވީ. ހާލަތު އަދު މިވަނީ، ބަދަލެއް ވެވިފާ ދުނިޔެ. ގުޅުމުން ހިތާ ތިޔަހީ މަގޭ ލޯބިން އާލާވީ. ސަމްދާނީ. މީ ޝަކީބޭ. ކިހިނެއްތޯ؟ ގޮސްލަން ކަމަށް. އެހެން. ރަނގަޅު ވަގުތެއްތަ؟ މާ ރަނގަޅު ވަގުތެއް. ގޭގަ ނޫޅޭނެ ހަމަ އެކަކުވެސް. އެއްވެސް މީހެއް އުނދަގުލެއް ނުޖެހޭ. ފާލުސް އުޅުނީ ސްކޫލަށް ދިއުމަށް. ނަމަ ގޮސްލާނަމޭ އިނގޭ. ލައްބަ. މި ދަނީ. އާނގެތަ؟ ބާބާ. އެހެން ތިޔަ ދުރުވަނީތޯ؟ އާ، ދެން މި ގޮސްލަނީ. މަށަކަށް ނޭނގެ އާދެވޭނެ އިރެއްވެސް. ނޫނޭ ހަމްދާ، ހަމްދާ ހަމަ ސާބަސް. ހަމްދާ ވަރަށް މޮޅު އިނގޭ. އަދި އަހަރެން ބޭރަށް ދިޔަތޯ ނޫނީ އަހަރެން ތަނަކަށް ވަދެ ފިލާ ބަލާތޯ ވެސް ކައެ ބަލާފިއޭ ދޯ. ނޫނޭ ކަންތައް ގަނޑެއް އެބަ ހިނގާ. މިވަރު ވެގެން މިދަނީ ވިސްނާ އަހަންނަށް ނުވިސްނި ހުރޭ. ހަމްދާ ނޫނޭ ހަމަ ހަމްދާ ސާބަސް. އާ، މަގެއްގެ މައްޗަށް ނުކުމެލެވޭކަށް ނޯވޭ މީހުން ކިޔާ އެއްޗިހި ބޯ ފަޅާން ދާ ވަރުވޭ. މިވަރު ތަންކޮޅެއް ބޮޑެއްނު. މިވަރު ވީމަ ދެން އެއްޗެއް ނުބުނެ ނުހުރެވޭނެ އަހަންނަކަށެއް. ނުވިސްނޭތަ ވަރެއް ނޭނގޭތަ؟ ކީއްވެތަ މަޑުން ތި އިންނަނީ އެއްޗެއް ނުބުނެ؟ އާ، އެހެންޏާ އިހަށްރޭ ޝޯއަށް ގޮސްވެސް މުޅިން ލަދުން ފިއްކަނޑާނުދީ ކިރިޔާ. ފަހަތުގަ ތިބި މީހުން ކިޔާ އެއްޗިހިން އޭއްޗެކޭ މީއްޗެކޭ ކިޔާގެން މިވަރު ތަންކޮޅެއް ބޮޑެއްނު. އަހަރެން މިނިވަންކަން ދިނީ މުޅިންވާނީ ތިހިންތަ؟ މުޅިން މިނިވަން ކޮށްފާނެ އަހަންނަށް ކުރެވިދާނެ ކަން ވެސް. ކައެ ހީކުރަނީ އެހެންކަމަށްތަ މަޑުމަޑުން އަހަރެން ހުންނާތީތަ؟ ވަރަށް ކަންތައް މިހާރު ހިންގާލެވިއްޖެ. ނޫނޭ ވާ ސާބަސް ހަމަ. އަހަރެންގެ ނިދާ ކޮޓަރިން ސިނގިރޭޓު ބުރި ބުރި އެއްޗިހި ފެނި. ބަލަ މަމީ ސިނގިރޭޓުވެސް ބޯ މީހެއް ނޫނޭ ހަމްދާ. އެކަމެއް ނުވިސްނޭތަ؟ ކީއްވެތަ އެއްޗެއް ނުބުނެ ތި އިންނަނީ؟ ބުނެބަލަ. ބަލަ އަޅުގަނޑު އެހެންނެއް. ކޮންހެނެއްކަން އިނގިއްޖެ، ކިހިނެއްކަން ވެސް އިނގިއްޖެ. ހަމްދާގެ ތި ހުރިހާ ދިރިއުޅުމެއް އަހަންނަށް ފެނިއްޖެ. ދެން އެންމެ ތަންކޮޅެއް ވެސް ބަލާކަށް ބޭނުމެއް ނޫން. ފޫހިވެއްޖެ. ހުރިހާ ހެދުންކޮޅާ އެއްޗިހި ފޮއްޓަށް އަޅާން ދާން އުޅޭ. އަހަރެން ބޭނުމެއް ނޫން އެންމެ ވަގުތަކުވެސް ހަމްދާ ތި އުޅުން ބަލާކަށެއް. ދާން އުޅޭ. ހަމްދާ ކޮން އިރެއް؟ ދެންމެ. ކުއްލިއަކަށް ގެ ދޫކޮށްފަ ފުރައިގެން އަންނަން ޖެހުނީ. ބޭބެ ކޮބާތަ؟ ބޭބެ އިއްޔެ ބޯޓަކަށް އަރައިގެން މާލެ ދާން ފުރާފި. ދެން ހަދާނީ ކިހިނެއް؟ އަހަރެން ތިމާގެ މީހަކު ވެސް ދެން ނުހުންނާނެ. ދެން ދާނެ ތަނެއް ވެސް ނޭނގެ. އަހަރެން މިވަނީ އަންހެނުން މަރުވީމަ ވަރަށް އެކަނި. އެހެން ސިޔުނާ ބަލާދޭން ގޭގަ ހުންނަން ދާންވީނު. ތީ ކުރާކަށް ބޭނުން މަސައްކަތެއް ނޫން އެއްގޮތަކަސް. މަސައްކަތް މުޅިން ހުއްޓާލަންވީ ހަމަ. މި ދޯނި މިހާރު ރިސޯޓަކަށް ދޭ ވާހަކަ އާދަމްބެ އަހަރެން ކާރި ބުނެފި މި ދޯނި އޮޑިވެރި މީހާ. އެހެންވީމަ އެއްގޮތަކަސް މަސައްކަތް ކުރާކަށް ބޭނުމެއް ނޫން، މަސައްކަތް ހުއްޓާލާ ގެޔަށް ދާން. ބޭނުން ކަމެއް ނޫނެއްނު. އެހެންނު ވާނެ. އެހެން ވާނެ. އަހަރުމެން މިވަރުން އުޅެ އުޅެ ތިއްބާ ކޮންމެހެން އެމީހުން މި ރިސޯޓަކަށް ދީ ހަދަން އަހަރުމެން ތަނުގެ މާނައެއް ނެތެއްނު. ބޭނުމެއް އެހެންނު ވާނެ. ހިނގާ ހުއްޓާލާ. ހަސަން މަނިކު ކާރި މިކަން އޮޅުންފިލުވާ. ހަސަން މަނިކު އުޅުއްވާތަ؟ އާ، އުޅުއްވާ. މަޑުކޮށްލަން. ކަލޭމެން ރަނގަޅަށް ހަނދާން ކުރާތި، ކަލޭމެން ތި ދެއްކި ވާހަކަ ހަސަން މަނިކު ދުރުވީމަ ދައްކަން ވާނެ މިކަން. ހަސަން މަނިކު ދެކެ އަހަރުމެން ކޮން ބިރެއް ގަންނާކަށް؟ އެއްގޮތް ބިރުގަންނަން ނުވާނެ. ވާހަކަ ދައްކަން ޖެހޭ. މިހާރު ބުނެފީމެއްނު. ނާއިލް ދޯނި އަހާކަށް މުސާރަ ދޭނަމޭ. މުސާރަ ނުދޭ ވާހަކަ އަޅުގަނޑު ނުގަންނަމޭ. ދެން ކޮން ގޮތަށް ހަމަނުޖެހި އޮތީ؟ އެއްކަމަކީ އަޅުގަނޑު މަހަށްދާ ދޯނި ރިސޯޓަކަށް ގެންދަން އުޅޭ ޚަބަރު ލިބިގެން އަޅުގަނޑު މިއައީ. އެއީ އެކަން އެހެން ކުރާކަށް ވަންޏާ އެ ވަރަށް ގޯސް ކަމެއް. އަޅުގަނޑު މަހަށްދާން ނުލާ ކުރަން އުޅޭ އަށްމީހުން ހޯދާގެން ދޯނީގަ މަހަށްދާން ފަށާ ގަނެގެން މި އުޅެނީ. އޭގެން ލިބޭ އާމްދަނީ ހަމަ ކަލޭ ހަމަ ރަނގަޅަށް އެނގޭނެ. ކަލޭ ކުރީގަ އުޅުނު ގޮތާ މިހާރު ކަލޭ ތި އުޅެމުން ދާ ގޮތާ ކަލޭ ހަމަ ރަނގަޅަށް އެނގޭނެ. ދެން އެ ދޯނި ރިސޯޓަކަށް ފޮނުވާލާގެން މިތިބި މީހުންކޮޅު ގެއްލި ދިޔައިމަ އަހަރުން ކީއް ކުރާނެ؟ މި ކުދިންކޮޅު އަހަރުން ހޯދާނެ ކޮންތާކު؟ އެހެންނު ވާނެ. އެހެން ވާނެ. އެތަން މިތަނުގަ މި މީހުން އުޅެ އުޅެ ތިއްބާ އަހަރުމެން ނުލާހިކު ބޮޑަށް އާދޭސްކޮށް ހަދައިގެން އެމީހުން ގެނެއްސަ އެ ތިބީ. އެ ތިބެ ތިއްބާ ދެން ކަލޭ ތިހެން ހެދުމުގެ ސަބަބުން ވާނެ ގޮތަކީ މި ކުދިންކޮޅު ގެއްލިގެން ދިޔައިމަ އަހަރުންނަކަށް ނޯންނާނެ ކުދިން އަލުން އަނބުރާ ގެނެވޭކަށެއް. އެހެންނު ވާނެ. ދެން އަނެއްކާ މި ކުދިން ދޯނި ތެރޭގަ މަސައްކަތް ކުރާ ގޮތާ، މަސައްކަތް ކުރަން އުޅޭ ގޮތާ ކަލެއަކަށް ނޫން އެނގޭނެ، އަހަރުންނަށް ބޮޑަށް އެނގޭނެ. މި ކުދިންނަކީ ނުލާހިކު ރަނގަޅު ކެރޭ ރަނގަޅު ކުދިބައެއް. ދޯނި އެހެލާ ބަލާއިރު އަހަރުންނަކަށް އޭގެ ބުރަ މަސައްކަތެއް ކުރާކަށް ޖެހޭނެކޭ ނޫން. ހަމަ މި ކުދިން ހުރިހާ މަސައްކަތެއް ކުރާނެ. ދެން މި ކުދިންކޮޅު އެތަން މިތަނަށް ގޮސް ކަލޭ ދޯނި ފޮނުވާލާގެން ދެން އިތުރު ދޯންޏެއް ހޯދަން ވާ ދުވަހަކު ނޯންނާނެ އަހަރުންނަކަށް މިކަން ކުރެވޭ. ތިޔަ އެއްވެސް ރަނގަޅު ވާހަކައެއް ނޫން. އަހަރެން އެއްވެސް ދޯންޏެއް ނުފޮނުވާނެ މާލެއަކަށް. އަހަރެން ރިސޯޓަށް ދޯންޏެއް ފޮނުވަންޏާ އަލުން ދޯންޏެއް ބަނދެ ފޮނުވާނެ. އެއްގޮތަކަށް ނުވާނެ ދޮގަކަށެއް. އެ ކަލޭ ހަމަ ކުރަން އުޅޭ ކަމެއް ކަލޭ ރަނގަޅަށް ހަނދާން ކުރާތި. ކަލޭ މިހެން ހުރިހާ ދުވަހު އުޅުނު ގޮތް ކަލޭ ރަނގަޅަށް އެނގޭނެ. އަހަރުންނަށް ފެނޭ. މިހާރު ކަލޭ ތި އަހަރު މި ދޯނި ދުއްވައިގެން ލިބިފަ ހުރި ލާރިން ކަލޭ ތި ހަދާ ހުރި ގެދޮރާ އެއްޗިސް އަހަރުން އެބަ ފެނޭ. ކުރީގެ އުޅުނު ގޮތް ވެސް އަހަރުންނަށް އެނގޭ. ހަމަ ކަލޭ ރަނގަޅަށް ހަނދާން ކުރާތި ކަލޭގެ ގެދޮރަށް އެއްޗިސް ވަމުން ދާނެ ގޮތް. އަހަރު ވެސް މި ތިބި ގަދަވެ ސަލާމަތުން. ކަލޭ ރަނގަޅަށް ވިސްނާތި. ކަލޭ ތި އަހަރުންނަށް ތި ހެދިގެން އަހަރު މި ދަނީ. އަލިފާނާ އެއްޗިސް ހުރީ އެހެންނު. ދާނެ ފިތުނަ ގޮތްގޮތަށް. ހަމްދާ، މަޑުކޮށްލަ. ވާހަކައެއް ބުނެލަން ވެފަ އެބަ. ކޮން ވާހަކައެއްތަ؟ އެއީ ހަސަން މަނިކު އަންހެނުން ނިޔާވުމާ ގުޅިގެން އޭނައަށް ދިމާވެ ނޫންތޯ ބައްޔެއް. އެ ބައްޔަކީ މިތަނުން ރަނގަޅު ކުރެވޭނެ ބައްޔެއް ނޫން އިނގޭތޯ. ދެން އަޅުގަނޑުވެސް ދޭތެރެ ދޭތެރެއިން ފަރުވާ ކުރަމުން މިދަނީ އެ ބައްޔަށް. އޭނައަށް ވަރަށް އަވަސް އަވަހަށް މިގެއަށް ދިމާވި. ދާދި އިހަށްރޭވެސް ދިމާވި. ދިމާވެގެން އެތަނަށް ވެސް އަޅުގަނޑަށް ދެވުނު. ގޮސްގެން ފަރުވާ ދީ ރަނގަޅުވީމަ ދެން އޭނައަށް އަޅުގަނޑު ނަސޭހަތް ދިނީ މާލެ ދިއުމަށް ވީހާ އަވަހަކަށް. އެއީ މިތަނުން ދެން އަލުން އެ ބަލި ޖެހިއްޖިއްޔާ ރަނގަޅު ކުރެވޭނެ އެއްވެސް ގޮތެއް ނެތް. ރަނގަޅު ކުރެވޭނެ ކަމަކަށް ވެސް އަޅުގަނޑަކަށް ނުފެނޭ. ދެން ހަމަ ތިބޭފުޅުން ވެސް ބާރު ލައްވަންވީ މާލެ އޭނަ ފޮނުވާލެވޭތޯ. އިނގޭ؟ މާލެ ފޮނުވައިގެން ރަނގަޅު ޑޮކްޓަރަކަށް ދައްކާ ފަރުވާ ހޯދުން. މިތަނުން ވެސް ގޮތެއް ހެދޭނެ. އެކަމަކު ބަލި މުޅިން ރަނގަޅު ކުރެވޭނެ ކަމަކަށް ނުފެނޭ. އެހެން ބާރު ލައްވާ އޭނަ މާލެ ފޮނުވާލެވޭތޯ ބަލަން. އިނގޭތޯ؟ ރަނގަޅު ޑޮކްޓަރަކަށް ދައްކާ ފަރުވާ ލިބޭނެ. އެކަމަށް ފަރުވާ ކުރެވެން ވެސް މިހާރު އެބައޮތް. މިހާރު ދެން އިތުރަށް މީގެ ކަމެއް، އިތުރަށް މިކަހަލަ ކަމެއް ހޭނެތި ޚަބަރު ހުސްވާ ގޮތެއް ވެއްޖިއްޔާ އަޅުގަނޑަށް ވަރަށް އަވަހަށް އަންގަވަން ވާނެ އިނގޭތޯ؟ ރޭގަވެސް ތިކަހަލަ ކަމެއް ދިމާވި. ދެން ދިމާވެއްޖިއްޔާ އަންގާނަން އިނގޭތޯ ވަރަށް. ހަމްދާ. އަންހެނުން މަރުވި ފަހުން މިހާރު ކަންތައް ވަރަށް ބޮޑަށް ގޯސްވަމުން މިދަނީ. ޝިއުނާއަށް ވާނެ ގޮތެއް ވެސް ނޭނގެ. ދެން އަހަރެންގެ ހާލު ވެސް ވަރަށް ބޮޑަށް ދަތިވެ، ދަށްވެފަ ވަނީ. ދޯނީގެ މީހުން ވެސް ވަރަށް ބޮޑަށް އަހަންނާ ދިމާ އެއްޗެތި ކިޔާ ރުޅިއައިސް، އެމީހުން މަށަށް ކޮންމެފަދަ ގޯނާއެއް ކޮށްފާނެ ކަމަށް ވެސް މަށަށް ފެނޭ. މަގޭ ހިތަށް ފެނޭ. އެހެންވީމަ ދެން ކަންތައް ކުރާނެ ގޮތެއް އަހަންނަކަށް ނޭނގެ. ދެން ކަލޭ އަހަރެންގެ މި މުދަލާ އަހަރެންގެ ޝިއުނާ ބެލުމުގެ ކަންތަކާ ހަވާލުވާން ވީނު. އަންހެނަކަށް ވީނަމަވެސް ހަމްދާ މިގޭގަ އުޅުނު ދުވަސްކޮޅު ތެރޭގަ އަހަރެންގެ ހިތަށް ފެނޭ މި ދަރިފުޅު، އަހަރެންގެ ދަރިފުޅު ބެލިދާނެ ކަމަށް. ދެން މި ދަރިފުޅު ބަލާދޭން ވީނު ދޯ؟ ޝަރުއީ ގޮތުން ނިންމަން ހުރި ކަންތައް ވެސް އަހަރެން ނިންމާނަން. ތިޔަ ކަންތައް ވޭތޯ އަހަރެން ބަލާނަން. ކޮބާ އަހަރެން ރިސޯޓް ކިހިނެއްތަ؟ ވަރަށް ރީތި އިނގޭ. އަސްލުވެސް ވަރަށް ހުރިހާ ކަމެއް ވެސް ހަމަ ބަރާބަރު. ވަރަށް ރީތި އަސްލުވެސް. މި ހުރިހާ ކަންތައްތަކަކީ ވެސް މަންމަގެ ކަންތައް. ސިފާނަށް ވެސް އިނގޭނެ. އަހަރެން ވަރަށް ކުޑައިރު އަހަރެންގެ ބައްޕަ ނިޔާވުމުން އަހަރެން ބަލާ ބޮޑުކޮށް ކިޔަވައިދީ މި ހުރިހާ ކަންތައްތަކެއް ކޮށްދިނީ މަންމަ ހަމަ އެކަނިމާ އެކަނި. އަދި ރިސޯޓުގެ ކަންތައް ވެސް ހަވާލުވެގެން ހުރީ މަންމަ. އަހަރެންނަށް ވެސް އެނގޭ. ޝިއުނާގެ މަންމައަކީ ވަރަށް ހަރަކާތްތެރި އަންހެނެއް. އަހަރެން މި ހުންނަނީ ހަމަ ހައިރާންވެފަ. ހިނގާ ދެން ދަމާ. މަންމަވެސް ހުންނާނެ މިހާރު ލަސްވެފަ. ހިނގާ ދަމާ. ޝިއުނާ އުޅޭތަ؟ އާ، އެބައުޅޭ މަތީގަ. އެހެންވިއްޔާ މަންމަ ވެސް އިންވައިޓް ކުރަންވީނު. ތީ ރަނގަޅު ޚިޔާލެއް. ހިނގާ މަންމަ ކާރި. ކީއްވެތަ އަނގައިން ނުބުނެ ތިތިބީ؟ މީ ސިފާން އެއްޗެކޭ ބުނަންވެގެން. ތެދެއް. އެ މާދަމާރޭ އަޅުގަނޑުމެންގެ ޕާޓީއެއް ބާއްވާތީ ވީމަ ޕާޓީއަށް ދުރުވެދެއްވާތަ؟ ކޮންކަހަލަ ޕާޓީއެއްތަ؟ ބާތްޑޭ ޕާޓީ. އާ، ތީ އެއްވެސް ކަމެއް ނޫނެއްނު. އެހެންވިއްޔާ ދެން އަޅުގަނޑު ގޮސްލާނަން. އަޅުގަނޑާއެކީގަ ޝިއުނާ ގެންދިޔަސް އެންމެ ރަނގަޅުތަ؟ ގޮސްބަލަ. ހެޕީ ބާތްޑޭ. ޝުކުރިއްޔާ. އުފާވެރި އަހަރީ ދުވަހެއް. ޝުކުރިއްޔާ. ދުރު. މީ އަޅުގަނޑު ބައްޕަ. ހަލޯ. މިހިރީ ފުއާދު. މީ މުހައްމަދު. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް. ކިހިނެއްތޯ ހާލު؟ ރަނގަޅު. ދެން ކޭކް ފަޅަންވީ. އަދި ކޭކް ފެޅޭކަށް ނެތް. ރަފީއު ނާދޭ. ރަފީއު އައިމަ ކޭކް ފަޅާ. އާ، އެ އައީ ރަފީއު. އަންނާނެ ރަފީއު ގޮވައިގެން. މަންމަ ދެން ދާނަން އިނގޭ. މަ ވަރަށް ބޮޑަށް ބޮލުގަ ރިއްސަން ފަށައިފި. ދަރިފުޅު މަޑުކޮށްލަ. މަންމަ ދިޔައިމަ ދެން ޝިފާން ކީކޭ ބުނާނީ؟ މަންމަ ދާނެ ކަމެއް ނެތް. ޝިފާން އެއްވެސް އެއްޗެކޭ ހިއެއް ނުކުރާނެ. މަންމަ ބޮލުގަ ހަމަ މާ ބޮޑަށް ހަމަ ރިއްސަނީ. ދެން މަންމަ ދަންޏާ އަހަރެން ވެސް ދާނީ. ތިވާނީ ތަންކޮޅެއް ހޫނު ގަދަވީ ކަމަށް. މިތާ ގޯތިތެރޭ ނުކުމެލެވުނު. ރަނގަޅުވާ. ފުއާދު، ޝިއުނާ މަންމަޔާއެކީ މިތާ ގޯތިތެރޭ ނުކުމެލަދެވިފާނަންތަ؟ ނޫނީ ޝިއުނާ މަންމަގެ ބޮލުގަ މާ ބޮޑަށް ރިއްސާތީ. ފުއާދަށް މިހާރު ފޮނި އެއްޗެތި މަނަލީ. ފުއާދު ބޭރަށް ތި ފޮނުވާލަނީ. ތިއީ އަހަންނަށް އެހާ ބޮޑު ކަމެއް ނޫން. ދެން ކޭކް ފަޅަންވީ. އާ. ތީ ކާކަށް ދޭންވެގެން ގެނެސް އެއްޗެއް؟ ކަލެއަކަށް ނޫން. މަށަށް؟ އަހާ. އެހެން؟ މަ ހީކުރީ މީހަކަށް ދޭންވެގެން ގެނައި އެއްޗެއް ކަމަށް. ނުދީ މިއޮއް ހުރިހާ އިރު ވަންދެން ހުރީމަ. ހަމްދާ. އަހަރެން ހަމްދާއާ ވާހަކަކޮޅެއް ދައްކާލަން އުޅޭތާ ދުވަސްކޮޅެއް ވެއްޖެ. ފުއާދު ދައްކަން ބޭނުން ކޮންމެ ވާހަކައެއް ހަމަ ދައްކަން. އެއީ ހަމްދާއާ އަހަންނާ ވަކިވުމަށްފަހު، ހަމްދާ އެހެން މީހަކާ އިންކަމުގަ ވީނަމަވެސް، އަހަރެންގެ މައްސަލައެއް ނެތް. ހުރިހާވެސް ކަމެއްވީ އަހަރެންގެ ކުށުން ވިޔަ. އަޅުގަނޑު މީހަކާ އިނޭ ފުއާދު ނަންގަތީ ކާކުތޯ؟ އަޅުގަނޑަށް ފުއާދަށްފަހު މީހަކާ ނީންނަ. ދެން ޝިއުނާޔޯ؟ އެއީ ކާކުގެ ކުއްޖެއް؟ ޝިއުނާއަކީ އަޅުގަނޑުގެ ކުއްޖެއް ނޫން. ޝިއުނާއަކީ އަޅުގަނޑުމެން ރަށު ހަސަން މަނިކުގެ ކުއްޖެއް. ފުއާދު އަޅުގަނޑު ކައިރީގަ ނުކުމެގެން ދާށޭ ބުނުއްވީމަ އަޅުގަނޑު ދިޔައީ ރަށަށް. ގޮސް ދިޔައިރުގަ އަޅުގަނޑުގެ ބޭބެ ހުރީ މާލެއަށް އައިސް ބޯޓަކަށް އަރަން. އަޅުގަނޑަކަށް އެކަމެއް ނުވެސް އެނގޭ. ދެން އަޅުގަނޑާ ދިމާވީ ހަސަން މަނިކާ. ހަސަން މަނިކު އެދިލެއްވީ އޭނަގެ މަންމަ މަރުވެފަ ހުރި ދަރިފުޅު ބަލަން އެގެއަށް ގޮސްދިނުމަށް. ދެން އަޅުގަނޑު އެގޭގަ ނޯކަރެއްހެން އުޅުނީ. ހަސަން މަނިކު ނިޔާވަމުން އަޅުގަނޑު ކައިރިން އެދިލެއްވީ އޭނަގެ ދަރިފުޅު އަޅުގަނޑުގެ ކުއްޖެއްހެން ބަލާ ބޮޑުކުރަން. އަދި އޭނަގެ މުދާވެސް އަޅުގަނޑާ ހަވާލު ކުރެއްވި. ދެން އަޅުގަނޑު ޝިއުނާ ބަލާ ބޮޑުކުރީ އަޅުގަނޑުގެ އަމިއްލަ ދަރިފުޅެއްހެން. ޝިއުނާ ނުވެސް ދަންނާނެ އަޅުގަނޑު މީ ޝިއުނާގެ މަންމަ ނޫންކަން. އަޅުގަނޑު އަދި ނުވެސް އެދެން އެހެން އޭނައަށް އެނގޭކަށްވެސް. އެއީ ޝިއުނާއަކީ. ހަމްދާ ދިޔަފަހުން އަހަންނަށް ހުރިހާ އެއްޗެއް އެނގިއްޖެ. ހަމްދާގެ އެއްވެސް ކުށެއް ނެތްކަން އެނގުނީ ހަމްދާ ދިޔަފަހުން އޭގެ އަނެއް ދުވަހު. އަހަރެމެންގޭގަ ބާޒާރު ކުރަން އުޅޭ އިބްރާހިމްބެ ސިނގިރޭޓް ބޮއެފަ ތަންތަނަށް ސިނގިރޭޓް ބުރި އެއްޗިހި އުކާފަ ހުއްޓާ ފެނުނީމަ އެނގުނީ ހަމްދާގެ އެއްވެސް ކުށެއް ނެތްކަން. ދެން އަހަރެން ހަމްދާ ހޯދަން ވަރަށް މަސައްކަތް ކުރިން. އަދި ހަމްދާއަށް އަހަރެން ސިޓީ ވެސް ފޮނުވިން. އެހެންނަމަވެސް މެސެޖް ވެސް ފޮނުވިން. އެހެންނަމަވެސް އެއްވެސް އެއްޗެއްގެ ޖަވާބެއް އަހަންނަކަށް ނައި. އަހަންނަށް އެނގުނުހާ އެއްޗަކީ ހަމްދާ ރަށުގަ ހުރެފަ އެހެން ރަށަކަށް ދިޔަކަން. ހަމްދާގެ ބޭބެވެސް އަހަރެން ހޯދިން. އޭރު ބޭބެވެސް ބޭރު ލައިނެއްގަ ފުރާ ހިނގައްޖެ. އެހެންވީމަ ދެން އަހަންނަށް ފެންނަނީ ހަމްދާ އަހަރެންގެ ދިރިއުޅުމަށް އަނެއްކާވެސް އަންނަން. އަދި އަހަރެން ހަމްދާ ވަރިއެއް ނުކުރަން. ކިހިނެއްތޯ އެހެން ހަދާނީ އަޅުގަނޑު؟ ޝިއުނާ ކައިރި އެވާހަކަ ދައްކާނެ އެއްވެސް ގޮތެއް އަޅުގަނޑަކަށެއް ނޭނގެ. ހަމްދާ އަހަންނާ ވަކިވެ ދިޔުމަށްފަހު ވެސް އަހަރެން ހަމްދާގެ ހަނދާންތަކުގަ އަބަދު މި ވޭތުވަނީ. ހަމްދާ ފެންނަ ގޮތުން. ހަމްދާ ޝިއުނާ ކައިރި ހުންނަ ކަމަށް ވަނީވިއްޔާ ޝިއުނާ ކައިރި ހުރޭ. ހަމްދާ އަހަންނާ ވަކިވެ ދިޔަ ނަމަވެސް އަހަރެން ހުރީ ކޮންމެސް ދުވަހަކުން އަހަންނާ ހަމްދާ ބައްދަލުވާނެ ކަމުގެ އުއްމީދުގަ. އަދި މި ވޭތުވެ ދިޔަ 17 އަހަރު އަހަރެން މި ވޭތުކުރީ ހަމްދާގެ ހަނދާނުގަ. ދެން ހަދާނެ ގޮތެއް ވެސް އަހަންނަކަށް ނޭނގެ. ކޮންމެސް ދުވަހަކުން މި ވާހަކަ ވާނެ ޝިއުނާ ކައިރީގަ ބުނަން. އަހަންނަކަސް ނުފެނޭ މިހާރަކު ބުނާކަށް. ދެން ހިނގާ ދާން. ފުއާދު، ކިހިނެއްތޯ ފެން ލައްވަން ފެއްޓެވީ؟ ހަމްދާ، ފޮތްތައް ބައިލެވިއްޖެ އިނގޭ. ދެން މުޅިއަކުން ގޯހެއްވެސް ނޫން. އެހެންނަމަވެސް އިސްލާހު ކޮށްލަން ޖެހޭ ބައެއް ތަންތަން އެބަހުރި. އެއީ ބައެއް ފަހަރު ދޯނި އެއްޗިހި ބައެއް ފަރާތަކަށް ކުއްޔަށް ދެވިފަ، އޭގެ ބިލްތައް ފޮތަށް ނުނެގި ހުރުމާ، ދެން ފަހުން ވާނެ ގޮތަކީ ޗެކް ކުރާއިރުގަ ވަރަށް ގިނަ އޮޅުންތައް އަރާނެ. އެހެން. އަދި ބައެއް ފަހަރު ފައިސާ ދައްކާފަ އެބަހުރޭ، އެ ފައިސާ ދެއްކި ފަރާތުގެ އެއްވެސް ކަހަލަ ޕޭޑްތައް ގަނެއް ނުލިބި، އަދި ސޮއެވެސް ނުލިބި. އަނެއް އެކަހަލަ ކަންތައްތައް އިސްލާހު ކޮށްލެވެނީ ކޮށް ވަރަށް ރަނގަޅުވާނެ. އެހެން ހަމްދާ. އާދަމްފުޅު އައިސް މިތަނަށް އެދި. ކިޔާ އެއްޗެއް އަޑު. މިހާރު ނިކަން ބައްލަވާ. މިއޮތީ 19 މާޗުގަ ދައްކާފައި ފައިސާ ނޫންތޯ؟ އެހެންނަމަވެސް ފައިސާ ބަލައިގަތް ފަރާތުގެ އެއްވެސް ކަހަލަ ޕޭޑްތައް ގަނެއް ނުޖަހާފަ. އެއީ ޕިޔޯނުގެ ފަރުވާ ކުޑަކަމުން ބައެއް ފަހަރަށް ދިމާވާ ކަންތައްތައް. ފޮތް ބަލަހައްޓާ މީހަކު ޖެހޭނު އެވަރު ބަލަން. ރަނގަޅު ވާހަކައެއް. ދެން ކަލޭމެން ކުރިއަށް ގެންދޭ. މިރޭ އަދި ވަގުތުގެ ކަންތައް ހުރި ގޮތެއް ވެސް ނޭނގެ. އަހަރެން އެކަން ބަލަން. އަދި އެގޮތެއް ކަން. ކޮން ކަމެއްތަ؟ އެ ބުނާ މިއޮން އޭލެވެލް ކަންތައް އިނގޭ. މިހާރު މީހުން އާވަރެއް ވެސް މިއަކުން ނެތް މިއަދަކު އެނގޭކަށް. އެހެން ވާނެ ގޮތަކީ ދެން ފަހުން ބިލްތައް ދިމާނުވާނެ. ރަނގަޅު އިނގޭ. އޭ، މުޙައްމަދު، މުޙައްމަދު. ކޮންތާ މާ ހެނދުނާ އަތަށް ތަބަކެއްލާ؟ މީ 62 ނަންބަރު ރޫމުގަ ހުރި ގެސްޓަކަށް ޑްރިންކެއް ހިފައިގެން ގޮއްސަ މިއައީ. އަސްވެ، އަސްވެ. ކަލޭ ކައިރި އެބައޮތޭ ވަރަށް ބޮޑު ވާހަކައެއް އަހާލައިފަ. އޭ އަނެއްކާ ކޮން ވާހަކައެއް؟ ކަލެއާ އިބްރާހިމްފުޅާ ވަރަށް ގާތް ދެމީހުން ތީ ދޯ؟ މިހާރު މިތަނަށް އައިސް މިއުޅެނީނު ފުއާދެއް. އެ ކާކުތަ؟ ބޮސްގެ މާ ގާތް މީހެއްނު އެ މިހާރު. ތިކަން މަށަށް އެނގޭ. ރޭގަ ގޮސް ބުފޭއަށް ގޮސް އިން އެތާނގަ އުޅުނޭ. މާ ބޮޑުވެލާފަ އިން އެތާނގަ. އޭނައާ ބެހޭ އިތުރު މައުލޫމާތެއް އެނގިފަ އެބަތަ؟ އެއީ ބޮސްގެ އަންހެން ދަރިފުޅު ކިޔަވައިދޭ މަދްރަސާގެ ހެޑުމާސްޓަރެއްނު އެއީ. ހެޑުމާސްޓަރ ދޯ؟ އޭ، އަދި އެބައޮތޭ ވާހަކައެއް. ކޮން ވާހަކަ؟ ބޮސްގެ ކަރުގެ އޮންނަ ފަށުގެ ފުލުގައިވެސް އިންނަނީ އެފް އަކުރެއް ޖަހާފައޭ. މަށަށް ވެސް ފެނިފައި ތަނެކޭ ތީ. ހެޑްމާސްޓަރ. ތިކަމާ ބެހޭ ގޮތުން ހަދާލާނެ ފަންޑިތައެއް ވެސް އޮންނާނެތާ. ހެޑްމާސްޓަރ. އޭ، ޝިފާ، އައިސްބޭ. މިހާރު އަހަރެން ދަރިފުޅާ ކުޑަ ވާހަކައެއް ވެސް ދައްކާލެވިފަ އެބައޮތް. އެހެންވީމަ އެކުން މި ގޮވާލަން ޖެހުނީ. އަޅުގަނޑު ވެސް ބައްޕައަށް ވާހަކައެއް ނަންގަންނަން ވެފަ އެބަ. އެއީ ކޮން ވާހަކައެއްބާ؟ އެހެން ވެއްޖިއްޔާ އެހަށް ދަރިފުޅު ތީ ބައްޕަ ކައިރީގަ ބުނަން އުޅޭ ވާހަކައެއް ބައްޕައަށް ސާފުކޮށްދީ. އޭރުން ބައްޕަގެ ވާހަކަ ދަރިފުޅަށް ރަނގަޅަށް ސާފުކޮށްދޭނަން. އެއީ އަޅުގަނޑު މީހަކާ އިންނަން ކަމަށް. ބައްޕަވެސް ހަމަ މިއުޅެނީ ތި ވާހަކަ ދަރިފުޅު ކައިރީގަ ބުނަންވެގެންނޭ. އެހެންވީމަ ބައްޕައަށް ފެންނަނީ މާ ގިނަ ދުވަސް ނުކޮށް ތިޔަކަންތައް ވާހާވެސް އަވަހަކަށް ނިންމާލަން. އެއީ މާ ގިނަ ދުވަސް ވާން ވެއްޖިއްޔާ ބޭރުތެރެއިން އަރަމުންދާ އަޑާ އެ ބާވަތުގެ އެކި އެކި ވާހަކަތައް ދެއްކެމުންދާ ގޮތެއް މާ ރަނގަޅުވާނެހެނެއް ބައްޕައަށް ހަމަ ހިއެއް ނުވޭ. އަޅުގަނޑު މިއައީ ކަލޭފާނާ ބައްދަލުކޮށްލަން. އާ، ވަންނަވަން. ކަލޭފާނަށް އަޅުގަނޑު އެނގި ނުލެވި ނަމަވެސް، އަޅުގަނޑު ކަލޭފާނު ވަރަށް ރަނގަޅަށް ދަންނަން. ކަލޭފާނު ލިޔުއްވާފަ ހުރި ވަރަށް ގިނަ ފޮތްތައް އަޅުގަނޑު ބަލާ ހަދަން. އެހެންވީމަ، އަޅުގަނޑު ހިތުގަ ކަލޭފާނާ ދޭތެރޭ ވަރަށް ބޮޑު އިޙްތިރާމެއް އޮވޭ. ތިޔަ ބުނުއްވި އެއްޗަކުން އަދި އަޅުގަނޑާ ބައްދަލު ކުރައްވަން ދުރުވި ސަބަބެއް އޮޅުމެއް ނުފިލައޭ. އެއީ އަޅުގަނޑުގެ ހިތުގަ ކަލޭފާނާ މެދު އޮންނަ އިޙްތިރާމާއެކު، ކަލޭފާނަށް ވެސް ދެރަކަމެއް ދިމާވެދާނެތީ، އެ ވާހަކަ ނަންގަނެލަން އަޅުގަނޑު މިއައީ. އެއީ ކޮން ވާހަކައެއްބާ؟ މި ވާހަކަޔަކީ ކަލޭފާނު މާ އައްސަވާ ހިތްވާ ކަހަލަ ވާހަކަޔަކަށް ވެސް ނޭނގެ ވާނެކަން. އެހެންނަމަވެސް، ކަލޭފާނުގެ ފިރިހެން ދަރިފުޅު ޝިފާން މިހާރު ރައްޓެހިވެގެން އުޅޭ އަންހެން ކުއްޖަކީ ވަރަށް އެހެން ކަހަލަ އާއިލާއެއްގެ ކުއްޖެއް. އެހެން ނަމަވެސް، އަޅުގަނޑަށް އެނގިފައި ގޮތުގައި ވަރަށް މުއްސަނދި، އަދި ވަރަށް ރަނގަޅު އާއިލާއެއް. އެހެ، އެހެ، އެހެ. އާއިލާއެއް ކިތަންމެ ހާސް މުއްސަނދި އާއިލާއެއް. އެހެންނަމަވެސް، ޝިއުނާގެ މަންމަ އޭނަ ވާހަކަ ނުދެއްކިޔާ ރަނގަޅު. އަޚުލާގު އެއްގޮތަކަސް ނެތި. އަދަބެއް ސަދަބެއް ނޭނގޭތަ؟ އޭނަގެ އެހެރަ ދިރިއުޅުމެއް މުސްތަގުބަލު ހަމަ މުޅިން ބަނަކޮށް އޮތީ. އެހެންވީމަ، އަދި އަމުދުން އޭނަ މިފަހަރު މާލެ އައި ފަހުން ފާޑެއްގެ ފުއާދެއް ކިޔާ މީހެއް ގޮވައިގެން ރަށުގަ އޭނަގެ ރިސޯޓުގަ. އަޅުގަނޑަށް އެނގޭ ނޫންތަ؟ އަޅުގަނޑު މިއުޅެނީ ރިސޯޓުގަ. މިހާރު މާ އެކުވެރިއެކޯ އޭނަގެ. އިންނާށޯ އުޅެނީވެސް. އެހެންވީމަ، ކަލޭފާނު ކައިރީގަ މާ ސާފުކޮށް ނުކެރޭނެ އޭނަގެ އުޅުމުގެ ވާހަކަ ދައްކާކަށްވެސް އަޅުގަނޑަކަށް. އެހެންވީމަ، އެވަރުގެ އާއިލާއެއްގެ، އެވަރުގެ އަދަބެއް ނެތް، އަޚްލާގެއް ނެތް އާއިލާގެ ތެރެއަށް ކަލޭފާނުގެ ދަރިފުޅު ފޮނުއްވާލައްވަން ޚިޔާލު ކުރައްވާނެ ގޮތެއްވެސް އަޅުގަނޑަކަށް ނުވިސްނޭ. އެހެންވީމަ، އަޅުގަނޑަށް ތިކަން އަންގައިދިން ކަމަށްޓަކާ އަޅުގަނޑު ވަރަށް ބޮޑަށް ޝުކުރުވެރިވަން. ދެން އަޅުގަނޑަކީ ކަލޭފާނުގެ ގާތް ރައްޓެއްސެއް ކަމަށް ހީކުރަމުން އެދެން. ލަވް އަބަދުވެސް އަޅުގަނޑު ދެކޭނީ ރައްޓެއްސެއްގެ ގޮތުގަ. ދެން އަޅުގަނޑަށް ހަމަ ބޭނުންވެލައްވާ ކޮންމެ ވަގުތަކު އަންގަވާލެއްވިޔަސް އަޅުގަނޑު އަންނާނަން. ލަވް. މިވަގުތު ގޮސްލަން އިނގޭތޯ؟ އާ. އޭ، ސިފާން. އަދި އެހެން އައިސް ބަލަ. ގޮނޑި އިށީން. ބަލަ ޝިފާން، ކަލެއަށް އެނގޭތަ މިހާރު ޝިފާންއާ ގުޅިވެގެން މިއުޅެނީ ކޮންކަހަލަ އާއިލާއެއްކަން؟ ޝިފާންއަށް ނޭނގުނެއްކަމަކު ބައްޕައަށް އެނގޭ. އެ އާއިލާއަކީ ކިހާ ފެންވަރެއްގެ އާއިލާއެއްކަން. މިހާރު އެ އާއިލާ ބައްޕައަށް ރަނގަޅަށް އޮޅުންފިލާފައިވާ. ފަހަރެއްގަވެސް އެކަހަލަ އާއިލާއަކާ އަހަރެންގެ ދަރިއަކު ގުޅޭކަށެއް އަހަންނެއް ފަހަރެއްގަވެސް ހިތެއް ނުރުހޭ. އެހެންނު ޝިއުނާ އެގެއިން ނިކުމެގެން ހަމްދާއަކީ އޭނާގެ މަންމަ ނޫން ކަމަށް ހަދައިގެން އެހެން ތާކަށް ހިނގައްޖެ ކަމަށް ވަންޏާ، އަހަރެންގެ ދަރިއަކުވެސް އޭނާޔާ އިނދެގެން އިސްލާހު ކުރެވޭނެ ކަމަށް ވަނީ ވިއްޔާ، އިނަކަސް އަހަރެންގެ އެއްވެސް ފަރުވާލެއް ނެތް. އާދަމްފުޅު ހާދަ ހަމަޖެހިލާހޭ މިއަދު ތި އިންނަނީ؟ ކީކޭ؟ މަބުނީ އާދަމްފުޅު ހާދަ ހަމަޖެހިލާހޭ މިއަދު ތި އިންނަނީ. އަހަރެން ހާސްވާކަށް ނުޖެހޭ، މަ އަބަދުވެސް ހަމަޖެހިފަ. މަކީ ހަމަނުޖެހި އިންނަ މީހެއް. އޭނަ ކިތަންމެ މަށާ ދިމާކޮށް ހުއްޓަސް މަށެއް ހާހެއް ނުވޭ. މަށެއް ޑރެއް ހިއެއް ނުވޭ. މަކީ ޑރު ހީވާ މީހެއް. މަ މިހެން އުޅެނިކޮށް އޭނަ މިތަނަށް އައީވެސް. އެކަމަކު ބުނަން. މިހާރު އޮތީ އެ މައްސަލައިން ހަމަނުޖެހި. އެ މައްސަލަވެސް މިހާރު ހައްލަކަށް އަންނަނީ. އަހަރުން މިހެން އުޅެނިކޮށް އޭނަ މިތަނަށް އައީ. އަހަރުމެން އެކަމަކާ ހާސްވާނެ؟ އަހަރު ހަމަ މިހެން އުޅޭ މިގޮތަށް. ތިއެއްނޭ ކުރިން ރިސޯޓުން ގެއަށް ގެންދާ އެއްޗިހި މިހާރު ގެންދާތަނެއް ނުފެނޭ. ރިސޯޓެއް؟ މިހާރުވެސް ގެންދާ ހަމަ އެގޮތަށް. ހަމަ އެއްޗިހި. އަދި އެއަށްވުރެސް ގިނަ ވިއްޔާ ވާނެ. އޭނަޔަކަށް ނޭނގޭނެ ހަމަ އެކައްޗެއްވެސް. ކަލެޔަކަސް ނޭނގުނެއްނު، އެކަކަސް ނޭނގޭނެ. ހަމަ ގެންދާވަރަށް މިހާރުވެސް ގެންދާ. އޭ، ރަނގަޅަށް ބުނެބޭ، ކިހިނެއް ހަދާން ތިއުޅެނީ މިހާރު؟ ކަލޭމެންނަކަށް ނޭނގޭނެ ހަދާނެ ގޮތެއް. ނިކަން ބަލަން ހުރެބަލަ. އެގޮތަށް ކިތަންމެ ވަރަކަށް ލިޔެ ލިޔެ ހުރުނަސް ކުރެވޭނެ ކަމެއް ނޯންނާނެ. އަހަރުން ތިބޭނެ ހަމަ މިގޮތަށް. އަދި މިއުޅެނީ ދަރިފުޅު މީހަކާ ދެވާށޯ. މީހަކު ފޮނުވަން އަހަރެން މިތަނަށް އަންނަންވީ ކީއްކުރަންތަ؟ ފޯނު ކޮށްލިނަމަ އެންމެ ރަނގަޅެއްނު. ތިގެ ފޯނާ އެއްޗެއް ކުރެވޭކަށް ނެތެއްނު. އެއީ އަނެއްކާ ކީއްވެގެންތަ؟ އެއީ ޝިއުނާ މަންމަގެ ކަންތައް. މިހާރު ނިކަން ވިސްނަބަ، ޝިއުނާގެ ބައްޕަ ނިޔާވިތާ ކޮން ޒަމާނެއް؟ އެހާ ގިނަ ދުވަސް ވުމަށްފަހު މިހާރު އެއުޅެނީ އެ ފުވާދަށް ފެނުނުގެން ކުއްލިއަކަށް އެ ފުވާދަކާ އިންނަން. އަހަރެންގެ ބައްޕައަކީ އެކަހަލަ ކަންތަކަށް ނުލާހަކު ނަފްރަތު ކުރާ މީހެއް. އަނެއްކާ އަހަރެންގެ ބައްޕައަކީ ވަރަށް ގޮތްވެސް ދޫނުކުރާ މީހެއް. ބައްޕަގެ ގޮތުގަ ބައްޕަ ހުންނާނެ. އެހެންވީމަ، އަހަރެންގެ ބައްޕަވެސް އެހެރީ މަންމަ ނިޔާވެގެން އެހެން މީހަކާ އިންނަ ޚިޔާލެއް ނުކުރޭ. އެހެންވެ އެ އުމުރަށް ދިޔާމަ މީހުންނާ އިންނަންޏާމު އެއީ ރީތި ގޮތެއް ނޫނެއްނު. އެހެންވީމަ، އެއީ ޝިއުނާގެ ގެކަމަށް ބަލާގެން، އަދި ހަމްދާ އެއީ ޝިއުނާގެ މަންމަ ކަމަށް ބަލާގެން އުޅޭހާ ހިނދަކު އަހަރުމެން ދެމީހުންނަށް އިނދެވޭކަށް ނޯންނާނެ. އަހަރެން ތިކަހަލަ މީހަކާ އިންނާކަށް ވެސް ބޭނުމެއް ނޫން. އަހަރެން މަންމައާ ދިމާއަށް އެކަހަލަ ފާޑު ފާޑުގެ ވާހަކަ އޭ، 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 ހާދަ އަޑުގަދަކޮށްލާފަ. އަޑުގަދަވާނެ އެކަހަލަ ވާހަކަ ދައްކަންޏާ. ކޮބާ ދަރިފުޅާ މިހާރު ޝިފާން ކާޑުތަކުގެ ކަންތައް ހަމަޖައްސައިފިތަ؟ މަންމާ، އެއީ ވަރަށް ގޯސް މީހެއް. އަހަރެން އޭނައަކާ ނީންނާނަން. މިއަދުވެސް މަންމަ އެކަން ފާޑުފާޑުގެ ވާހަކަ އަހަރެން ކައިރި ދައްކައިފި. އެއްކަލަހެން ދަރިފުޅު ރުޅިއިސްކުރަނީތާ ތިޔަ؟ ރުޅިއިސްކުރަނީކީއެއް ނޫން. އަހަންނަށް އެ ވާހަކަ ލަދު ނުކެރޭނެ މަންމަ ކައިރި ދައްކަން ވެސް. ދަރިފުޅާ، މީހުން ދައްކާ ވާހަކައަށް އަޅާނުލާ. އެކަމާ ދެން ޝިފާން ދެކެ ރުޅި އަންނާކަށް ނުވާނެއްނު. ދެން ކާކު ދެކެ ރުޅި އަންނަންވީ؟ ކޮންމެ މީހަކު ޝިފާން ކާރި މަންމައެކޭ ކޮންމެ ވާހަކައެއް ދެއްކިޔަސް އޭނަ ގަބޫލު ކުރަން ވެއްޖެތަ؟ މީހުން ދައްކާ ވާހަކައަށް ހެއްލުމަކީ ޒުވާނުންގެ ކަމެއް. އެކަމާ އަޅާނުލާ. އަޅާ ނުލާށޭ ތިބުނީ ކީއްވެގެންތަ؟ އެހެން ފުއާދޭ ކިޔާން އެދައްކަނީ ތެދު ވާހަކައެއްތަ؟ ތި ވާހަކަ ރަނގަޅުވާނެ ނުދެއްކިއްޔާ. އެހެންވީރު މަންމަ އެއްޗެކޭ ނުބުނަން ތިއުޅެނީ ތެދެއްވީމަ ދޯ؟ ކޮންމެސް އެއްޗެކޭ ބުނެބަލަ. މިހާރު އަހަންނަށް ހުރިހާ އެއްޗެއް ވިސްނިއްޖެ. ޝިފާން އެބުނީ ތެދެއް. ދެން އަހަރެން މީހުންނަށް މޫނު ދައްކާލާނީސް ކިހިނެއް؟ އަހަރެން ދުވަހަކުވެސް މިއަދުހާ ލަދެއް ނުގަނޭ. ޝިއުނާ؟ ކޮބާ މިހާރު ރުޅި މަޑުވެއްޖެތަ؟ މަންމައަށް ސަލާމް. މިގޭގާ ހުރެގެން އަދި މަންމައަކީ އަހަރެންގެ މަންމަ ކަމުގާ ދެކިގެން އަހަރެން އިންނަން ބޭނުން މީހަކާ އިނދެވޭކަށް ނެތޭ. އަދި މަންމަ ތިޔަ ކަންތައް ކުރި ގޮތަކީ މަންމަގެ މަރްޙޫމް ފިރިމީހާ އަހަރެންގެ ބައްޕަގެ ހަނދާނަށް ވެސް އިޙުތިރާމް ކުޑަކުރުންކަން އަހަރެން ދެކެމެވެ. ވީމާ މަންމަ އަހަރެން ދެކެ ވާ ލޯބި ވަޒަން ކުރެވުނު ނަމަވެސް، އަހަރެން މިގެއިން މި ދަނީއެވެ. އެއީ ޝިފާނާ އިނުމަށެވެ. މިއަދުން ފެށިގެން ތިޔައީ އަހަރެންގެ މަންމަ ނޫން ކަމަށް ގަބޫލުކޮށްގެނެވެ. ދެން އަނބުރާ އަހަރެން ގެނައުމަށް މަސައްކަތް ނުކުރާނެ ކަމުން ހީކުރަމެވެ. ޝިއުނާ. ހަލޯ. ފުއާދު. ފުއާދު. ޝިއުނާ ހިނގައްޖެ. ޝިއުނާ އަޅުގަނޑު ދޫކޮށްލާފަ ހިނގައްޖެ. ދެން ކިހިނެއްތޯ ހަދާނީ؟ ޝިފާން ކައިރީ ކޮންމެސް މީހަކު އެވާހަކަ ދެއްކި. އަޅުގަނޑުމެން ދެމީހުންނަކީ އެމީހުން ހީކުރަނީ ހިލޭ ދެމީހުން ކަމަށް. އެކަމަކު ދެން ނުކެރޭނެ އަޅުގަނޑަކަށް އެވާހަކަ ބުނާކަށެއް. ކުރިން ބުނިނަމަވެސް އޭނަ ކިހާ ދެރަވާނެތޯ؟ ދެން ކިހިނެއްތޯ ހަދާނީ؟ ދެން ކިހިނެއްތޯ ހަދާނީ؟ މީނައަށް މިކަން ދިމާވީ ކޮންއިރަކު؟ މި ވީގޮތަކީ މީނަގެ ދަރިފުޅު ކުޑަވަރުގެ މައްސަލައެއް ޖެހިގެން މީނަ ދޫކޮށްލާފަ ދިޔައީ. މިއަދު ހެނދުނު ދިޔައީވެސް. ދިޔަފަހުން މިހެން ވާން ފެށީ. އަދި އިރުއިރުކޮޅާ ހޭއަރާ ކޮންމެ ފަހަރަކުވެސް ދަރިފުޅަށް ގޮވަނީ. އެއްވެސް އަނެއްހެން ބޭހެއް ދީ ކަމެއް ކުރިންތަ؟ ނޫން، ނުދޭން އަޅުގަނޑު. ފުރަތަމަ ވެސް ތިބޭފުޅުން ނޭނގެ. ދެން ކިހިނެއްތޯ ހަދާނީ؟ ދެން ބުނަން މި ހަށިގަނޑު ބެލި ބެލުމުގަ އޭނަގެ މި ވަރަށް ބޮޑަށް އެބަހުރި ކަމަކާ ދެރަވެގެން އަސަރުކޮށްފަ ހުރި ކަމުގެ ނިޝާންތައް ފެންނަން. ދެން މި ރޭއަރާ ވަގުތަކު ވެސް އޭނައަށް އޭނަގެ ދަރިފުޅު ފެންނަ ކަހަލަ ގޮތަކަށް މި ކަންތައްތައް ހަމަޖެހިއްޖެއްޔާ އޭގެ އެންމެ އެދެވޭ ނަތީޖާއަކަށް ހަމަ ދެވޭނެ އިނގޭ. ދެން އެހެން ނޫނީ ފަހަރެއް ވަރަށް ގޯސްވެސް ވެދާނެ. ދެން އެހެންވީމަ އަހަރެން މި ލިޔެދޭ ބޭސް ހޯދާލާފަ ދޭން އިނގޭ. ދެން އަދި އިންޖެކްޝަނެއް ވެސް ލިޔާނަން. އެ އިންޖެކްޝަން ވެސް ނަގައިގެން ޖަހާދޭތޯ ބަލަމާ އިނގޭ. ކޮން ނަމެއްބާ ކިޔަނީ؟ ހަމްދާ. ކޮބާ ބައްޕަ ބުނުއްވީ ކީކޭތަ؟ ބައްޕަ ދެންމެ ފޯނު ކުރައްވާފަ ބުނުއްވީ ކާޑުތައް ޗާޕުކުރަން ދޭށޭ. ދެން 6ގަ ކައިވެނިކޮށްފަ 7ގަ ޕާޓީ ބާއްވާކަށް. ދެން ޝިއުނާ ހުރުމުގެ ކަންތައް މެހެމާނުންގެ ކޮޓަރީގަ ހަމަޖައްސަދޭށޭ ބައްޕަ ބުނުއްވީ. ޔޫޝާ. ޔޫޝާއަށް ކިހިނެއްތަ އެނގުނީ އަހަރެން މިގޭގަ އިންކަމެއް؟ ބަލަ، އޭނައަށްވިއްޔާ ވަކި އެނގިގެން ނުވާނެތަ؟ މިހާރު މާލޭގަ ވާ ހުރިހާ ކަމެއް އެންމެނަސް އެނގޭނު. ތިބުނީ ތެދެއް. މިހާރު މާލޭގަ ކިތަންމެ ކުޑަކަމެއް ހިނގިޔަސް އެނގޭނެ. މަ އެބަ އަންނަން ވަރަށް އަވަހަށް. ފޯނެއް ކޮށްލާ. މަންމަ ދޫކޮށްލާ ޝިއުނާ އަންނާކަށް ދެރައެއް ނުވޭތަ؟ ކީއް ކުރާނީ؟ ދެރަވެސް ވޭ. އެކަމަކު، އެތާނގަ ހުރެގެން އަހަންނަކަށް މިކަމެއް ވާކަށެއް ނެތް. އަދި މަންމައަށް ކުރި ކަމަކުން އަހަރެން ލަދުން ބޯ ފަޅައިގެން ދާވަރުވޭ. ނޯންނާނެ ދެވޭކަށް. އަދި ޝިއުނާވެސް ފޮނުވޭކަށް ނޯންނާނެ. ތިހެން ނުބުނޭ. ހަމްދާގެ ހާލު ވަރަށް ސީރިއަސް. ތިހެން ހަދާފިއްޔާ ވަރަށް ދެރަވާން ވެސް ޖެހިދާނެ. ކަލޭމެންނާ ބެހޭގޮތުން އަހަރެންނަށް އިވިފައި އިން އަޑުތަކުން އަހަންނަށް ރަނގަޅަށް އެނގޭ. މިހާރު ޝިއުނާ އެއީ ގަބޫލުވެސް ނުކުރޭ ހަމްދާއީ ޝިއުނާ މަންމަ ކަމަކަސް. އެހެންވެ ނޯންނާނެ ފޮނުވޭކަށް އެއްގޮތަކަސް. ހަމްދާ. ޝިއުނާ. ކޮބާތަ ޝިއުނާ؟ ހަމްދާ، ޝިއުނާ ނެތޭ. އެކަމް ޝިއުނާ އަތުވެދާނެ ހަމްދާ. ދެރަ ނުވޭ، ހިތްވަރު ގަދަ ކުރޭ. އަހަންނަށް ދެން ފެންނަނީ އަހަރެމެން ދެމީހުން މިހާ ގާތްކޮށް އުޅެން ޖެހުނު ސަބަބެއް ވެސް ޝިއުނާއަށް އަންގާދޭން. އަނެއްކާ މާދަމާ ރޭ މިއޮތީ އެމީހުންގެ ކައިވެނީ ކަންތައް ވެސް ނިމޭނެ ރޭ. އަޅެ ބުނަންވީނު ދެން. އެހެންވިޔާ އަދި އަމްދުން ބުނެގެން ނުވާނެ. އަހަރެން މި މަންމަ ނޫންކަން އޭނަ އެނގިއްޖެ ކިހާ ދެރަވާނެ. އެކަން ދެން ނުބުނެ ވެސް ނޫޅެވޭނު ހަމްދާ. ކިހިނެއް ދެން ހަދާނީ؟ މިރެއަކީ އަޅުގަނޑުގެ އެންމެ ގާތް ރަޙްމަތްތެރި ޝިފާން މީހަކާ އިން ރޭ. އެހެންވެ އެކަމުގެ މުނާސަބަތުގަ އަޅުގަނޑު ތި ހުރިހާ ބޭކަލުންނާއި ބޭކަނބަލުންނަށް މި ގެނެސްދިނީ ވަރަށް ކުރީގެ ލަވަކިޔުންތެރިއެއްގެ އަޑު. އެހެން ވަރަށް ކުރިއަށް ދިނަ ތިހެން ކުރިފާނެ. އޭނަ ވަރަށް މުސްކުޅި މީހެކޭ. އޭނައަކީ ވަރަށް ޅަ މީހެއް. އޭނަ ކަންހުޅީގަ ނުރަޖަހާ ހުއްޓަކަސް އޭނައަކީ ހަމަ ޅަ މީހެއް. އޭނަގެ މި ރީތި ޅަ އަޑު އައްސާލަމާ. އަހަރެން މީ ވަރަށް މުހިއްމު ވާހަކައެއް ދައްކާލަން ޖެހޭ. ޝިއުނާ، ޝިއުނާގެ މަންމަގެ ހާލު ވަރަށް ބޮޑު. ޑޮކްޓަރު ބުނުއްވަނީ ޝިއުނާ މަންމަގެ ހިތްހަމަޖައްސާދީގެން ނޫނީ ރަނގަޅެއް ނުވާނެ. އަހަރެން މިހާރު މަންމައެއް ނުހުންނާނެ. އަހަރެންގެ ހުރީ ފިރިއެއް. އަހަރެން ހުންނާނީ އޭނަ ކާރީގަ. މިވަގުތު ދެން އެންމެ ރަނގަޅުވާނީ ފުއާދު މިތަނުން ދުރުވިއްޔާ. އަހަރެން ޝިއުނާ ނުލައެއް ނުދާނަން. ދެން އޭނަ ނުލަޔަކު ނުދާނެ. މިހާރު އަހަރެންގެ އެއްވެސް މަންމައެއް ނުހުންނާނެ. މި ބުނީނު އަހަރެންގެ މަންމައެއް ނުހުންނާނެ. އާ، ތިބުނީ ތެދެއް. އަމިއްލަ ލޭ ނަމަކަށް ތިހެން ހެދީސް. ލޭ ގޮވާ ގޮވުމަށް އިޖާބަ ދިނީސް. އަމިއްލަ މައިމީހާ ނަމަކަސް ތިހެން ހެދީސް. އާ، ޝިއުނާ، ޝިއުނާ ހަމަ އެކައްޗެސް ނޭނގެ ތިވީގޮތް ތީ. އެއީ ޝިއުނާގެ ހަގީގީ މަންމައެއް ނޫން. ޝިއުނާ ތީ ޅަފަތުގަ މައިންބަފައިން މަރުވެފައިވާ އެކަނިވެރި ޔަތީމް ކުއްޖެއް. އެދުވަހު ހަމްދާ ޝިއުނާ ބަލާ ބޮޑުކޮށް، އަދި ޝިއުނާގެ ބައްޕަގެ ވާރުތަވެފައިވާ ހުރިހާ މުދާ ބަލާދީ ހެދީމަ ތިހިރީ ޝިއުނާ ހަމްދާއަށް ދިން ޖަވާބަކީ. ހަމްދާގެ ދިފާއުގަ އަހަންނަށް މިވަރަށް މި ވާހަކަ ދައްކަން ޖެހެނީ އަހަރެން މީ ހަމްދާގެ ހަލާލު ފިރިމީހާ ވީތީ. އަހަރެމެން ދެމީހުން ދެމެދުގަ ޖެހުނު ކުޑަ މައްސަލައެއްގަ ވަކިވެގެން މިވީހާ ދުވަހެއް ވެގެންދީ. އެހެންނަމަވެސް ކައިވެނީގެ ގޮށެއް ނުމޮހޭ. އަދި މިއަދު ހަމްދާ ޝިއުނާގެ އުފަލަށްޓަކާ ހަމްދާ ޝިއުނާ ކާރި ބެހެއްޓީމަ ޝިއުނާ އަހަންނަށް ދިނީ ކޮން ޖަވާބެއް؟ ތިކަހަލަ ޖަވާބެއްތަ ދޭނީ؟ ހެޔޮކަމެއް ކޮށްދިން މީހާ ތެޔޮ ހަވެންނު. ފުއާދު ތި ދައްކަވަނީ ކޮންކަހަލަ ވާހަކައެއްތަ؟ ނިކަން އަހަރެން މި ހަދަނީ ދޮގެއްތޯ ޝަކީބް ކުރެން އައްސަވާލާ. ޝަކީބަށް ހުރިހާ އެއްޗެއް އެނގިލައްވާނެ. އެހެން، އެއީ ތެދެއް. ފުއާދާ ހަމްދާއަކީ އަހަރެން ދަންނަ، ވަރަށް ރަނގަޅަށް ދަންނަ ބައެއް. މީގެ އެތަކެއް އަހަރު ކުރިން އެ ދެމަފިރިންކަން އަހަރެން ދެނަހުރި. އެހެންވިއްޔާ ހަމްދާ އެއީ ކާކު؟ ހަމްދާއަކީ އަދިވެސް އަހަރެންގެ އަންހެނުން. ޝިއުނާ ވަރަށް ކުޑައިރުގަ ޝިއުނާގެ ބައްޕަ ހަމްދާ ބަލަން ހަވާލުކުރީމަ، ހަމްދާ ޝިއުނާ ބެލީ އަމިއްލަ ދަރިއަކުވެސް ނުބަލާނެހާ ރަނގަޅަށް. އަޅުގަނޑަށް މާފު ކުރައްވާ. އަޅުގަނޑު އަޅުގަނޑު މަންމަ ކާރިއަށް ގެންދަވާ. އަވަހަށް ހިނގާ ޝިއުނާ ދާން. ދަރިފުޅާ، ޝިފާން، ހިނގާ އަހަރެމެންވެސް ދަމާ. އެންމެން ބޭރުގަ މަޑުކޮށްލާ. ދެނާ އެކަނި ދޫކޮށްލާނެ. މަންމާ، މަންމާ، އަހަންނަށް މާފު ކުރޭ. އަހަންނަށް މަންމަގެ މަންމަ އެހާވަރަށް ލޯބިވާ ކަމެއް ނޭނގެ. އަހަންނަށް މާފު ކުރޭ. މަންމާ، މަންމާ، މަގޭ މަންމައެއް ވާނީ. ހަމްދާ؟ ޝިއުނާ، މަންމަ ހަމަ ރަނގަޅޭ. އަވަހަށް އާދޭ. މަންމާ، އަހަންނަށް މާފު ކުރޭ. އަހަންނަށް މާފު ކުރޭ. ދައްތާ. ދެން ނުރޮއެ. އަޅުގަނޑަށް ވެސް މާފު ކުރައްވާ. ބަޔަކު މީހުން ދެއްކި ވާހަކައިން އަޅުގަނޑަށް ވެސް ގަބޫލު ކުރެވުނީ. މިހިރީ ތި ހުރިހާ ނުބައެއް ހެދި މީހަކު. މީނަ އެއްގޮތަކަށް މާފު ކޮށްގެން ނުވާނެ. މިއަދު އަހަރެން އެއްވެސް މީހަކަށް ނުބައެއް އެދޭ ހިތެއް ނެތް. މިއަދަކީ އަހަރެން ހަޔާތުގައި އެންމެ އުފާވެރި ދުވަސް. ޝިފާން، ދަރިފުޅުމެން ވެސް އެއްކުއްޖަކު އަނެއް ކުއްޖަކަށް އިތުބާރުކޮށްގެން އުޅޭތި. އެހެން ނޫނިއްޔާ މަންމައަށް މި ތަޖުރިބާ ކުރެވުނު ހިތި ތަޖުރިބާ ދަރިފުޅުމެންނަށް ވެސް ކުރަން ޖެހިދާނެ. ހާލަތު އަދު މިވަނީ ބަދަލޭ.